పూర్తిగా భాషించు సూరత్వమధికమయ్యే అతిగా భాషించు సూరత్వమధికమయ్యే కార్యసూరత శూన్యమయీ కలిగిపోయి బ్రతుకులాడంబరము దతోది బ్రతుకు ఆడంబరాలతో వారమాయే నేటి విద్యార్థి బ్రతుకు ఈ పాటిదాయే నీటి విద్యార్థి బ్రతుకు ఈ పాటిదాయే Indulging in too much of loose talk and engaging oneself in boastful platitudes, thinking this to be chivalry and a sense of achievement of a high order, this attitude is on the increase now. As also the firm determination to achieve one's goal and to be successful in one's duties, this attitude is on the decrease. Rather, it has come to naught. One's life, as of now, is full of exhibitionism, pomposity, and a show of superficiality. As such, one's life tends to become burdensome. Today's student's life, the life of a student today, is precisely this. Dhaname daivam vaiye darpam devatamaiye Dhaname daivam vaiye darpam devatamaiye Swarthame Wealth verily has become one's god. Pride verily has become one's religion. As also selfishness, which has taken the place of one's intellect. Aham fashion vaiye, అహం ఫ్యాషన్ వయ్యే ఆశలంగం వయ్యే ధర్మం భూమయ్యే దాత్రిలోన దయయుహీనం వయ్యే నయము శూన్యం వయ్యే కపటమే జీవిత కాంతులయ్యే కపటమే జీవుల కాంతులయ్యే ప్రేమానురాగము రోగాల పాలయ్యే ప్రేమానురాగము రోగాల పాలయ్యే కామాంధులు గజేసే కలిని చదువు బ్రతుకు బరువయ్యే మతులకు గతులు దప్పే బ్రతుకు బరువయ్యే మతులకు గతులు దప్పే జాగు చేసిన జగతికే గతియునవును జాగు చేసిన జగతి ఏ గతియునవును విద్యయందున విధిగా నైతికము తెచ్చి విద్యయందున విధిగా నైతికము తెచ్చి మార్పు కలిగించి చూడుమో మార్పు కలిగించి చూడుమో మాధురీష
మార్పు కలిగించి ఏనుమో మాధురీశ. One's ego has become the fashion of the day. Desires and wishes are likened and equated with one's sense of beauty. Dharma has been given a go-by. As far as daya is concerned, compassion or mercy, there is no trace of it whatsoever. And what about nyaya? That also does not find a place in the scheme of things prevailing today. Superficiality, treachery, and deceit, these have become the guiding lights of an individual's life as it pertains today. Love and attachment, they have been degraded to the status wherein they have become a sort of disease which afflicts every one of today. And today's education has only served in making one bind himself to karma and all the lowly aspects of one's existence. As a result, one's life has become heavy and burdensome. The mind has become deranged and derailed. It has lost all its moorings. If at this juncture one were to condone and entertain a delay of thought, what will be the plight, what will be the state of decay of this world? Rather than delay, bring about a transformation in the methodology, in the procedures, and in the curriculum, wherein today's education will give its rightful place to things like ethics, morals, and processes which would bring about a healthy transformation. Make such changes thus, O Madhurisha, and see for yourself the results thereof. నమస్కారం విద్యార్థి విద్యార్థినులారా, విద్యాధికారులారా, విద్య అనగా ఏమిటి? ఎటువంటి విద్యను మనం అభ్యసించవలండి? అసలు విద్యలకు ఉన్నటువంటి ప్రమాణం ఏమిటి? ఎట్టి విద్య మానవ ఆభ్యుదయమునకు తోడ్పడుతుంది? ప్రస్తుతపు విద్యా విధానము మానవులకు కలిగించేటువంటి ఫలితం ఏమిటి అనేటువంటి ఈ ఐదు తంత్రములను ఎవరు పరిశీలించి పరిశోధించి విద్య యొక్క స్వరూపాన్ని దర్శించునో అతనే విజ్ఞుడు, అతనే విద్యాధిపతి. Embodiments of love, students and those who have the cause of education dear to their hearts. What is vidya? What type of vidya should one pursue? What are the yardsticks which you would use to gauge or assess a certain form or system of education or vidya? What is the education which leads man onto the path of progress and prosperity? And what has come of the present day system of education? That individual who questions himself on these five points and seeks to find an answer thereof could really claim himself or herself to be truly educated. Kevalam shabdamulaku arthamulu vivarinchi bodhinchinanta matramana idi vidya kaanedu. By merely giving meaning to the sounds that one hears does not constitute education. Manasika talupulu teripinchalani. One should try and open the doors of the mind. Vidya yokka parinamamu, vidya yokka vishishtata, vidya yokka divyatvanni taamu anubhavinchi itarulaku andinchutaku prayatninchavalenu. The true meaning of education, the significance and the experiencing of what one has learned should be the primary task of everyone. Vidyarthulu డిగ్రీల నిమిత్తమై ఎంత శ్రమ పడుతున్నారో అంతకంటే అధికమైనటువంటి శ్రమ తమ ఉత్తమ గుణములను పెంచుకున్నట్టు వినియోగించవలను. The effort and time which students spend for the sake of their degree,
the effort towards inculcating a sense of values in them should be manifold. व्यक्ति యొక్క విలువ జీవిత సంస్కరణపై ఆధారపడి ఉంటుంది. The value that one gives to an individual is based on a sense of values that he has. జీవిత సంస్కరణ అనగా ఒక నూతన ప్రయోజనము కాదు. Now this transformation that you wish to see in an individual ఇది నూతన పరిశ్రమ కాదు. It is not a new endeavor or an effort. ప్రతి మానవుడు తన జీవితములో నిత్య జీవితములందు ఉండినటువంటి దురలవాటను మానుకొని సతలవాటను అభివృద్ధి పరచుకోవటమే. All that this really means is doing away with the bad traits and the evil qualities in oneself, instead having the good and virtues thereof. ఇట్టి సతలవాటను అలవర్చుకోవటమే సరి అయిన విద్య యొక్క స్వరూపము. The true form of education consists in getting to know this sense of value. ఇట్టి సంస్కరణ లేనటువంటి యొక్క విద్య త్రాడు తెగిన గాలి పటం వంటిది. Education which does not have this transformation in the end is like the kite which has been cut, snapped. ఇది ఏ కొంప పైన పడను ఏ కంప పైన రాలునో చెప్పుటకు వీలు కాదు. This kite which is loose like this, you never know where it is finally going to come down. అనగా ఇట్టి సంస్కరణ లేనటువంటి యొక్క విద్య అనుభవించినటువంటి విద్యార్థి తన జీవితము చుక్కాలు లేనటువంటి పడవ వలె ఏ మార్గం అవలంబించునో చెప్పుటకు వీలు కాదు. The life of a student would precisely be this, without any aim, without any goal, like the ship which has lost all its sense of direction. ఈ సంస్కారము లేనటువంటి యొక్క విద్య చీకటి కొంప వంటిది. This transformation which is absent in an individual's life would be akin to a dark room or a house. ఈ చీకటి కొంపలో కామక్రోధం ద్వేషములు అనేటువంటి అశ్వద్వర్గ స్వరూపములైన గభ్రములో ప్రవేశించడం కానీ ఇంకా మరొకటి ప్రవేశించటకు వీలు కాదు. ఇన్ దిస్ డార్క్ హౌస్ హూ ఆర్ దోస్ హూ గోయింగ్ టు టేక్ షెల్టర్? బ్యాట్ ఆఫ్ కామ క్రోధ అండ్ సచ్ ద బ్యాడ్ ట్రీట్స్. కనుక సంస్కరణ లేనటువంటి జీవితము రాగద్వేషములతో కుమిలిపోయి తన జీవితము వ్యక్తం చేసుకుంటాడు. ఏ లైఫ్ విచ్ డస్ నాట్ సీక్ ఎ ట్రాన్స్ఫర్మేషన్ ఆన్ దీస్ లైన్స్ would get crushed under the weight of raga and dvesha, attachment and hatred. ఈ సంస్కరణ లేనటువంటి యొక్క విద్య చల్లని కాసు వంటిది. This education without this transformation as its end process is like a coin without currency value. ఈ చల్లని కాసును పిచ్చగాడు కూడాను అంగీకరించడు. Even a beggar would not accept a currency, a coin without currency. కనుక దుగ్గుణములతో కూడినటువంటి యొక్క విద్యార్థిని కన్న తల్లిదండ్రులైన కూడాను తనను చెంత చేర్చరు. సో ఆల్సో ఎ స్టూడెంట్ హూ హ్యాస్ నథింగ్ బట్ బ్యాడ్ క్వాలిటీస్ ఇన్ హిమ్ ఈవెన్ హిస్ పేరెంట్స్ వుడ్ నాట్ లైక్ టు గివ్ షెల్టర్. కనుక విద్య ప్రధానము కాదు. సో ఇట్ ఈస్ నాట్ దిస్ విద్య విచ్ ఈస్ ఆఫ్ పారామౌంట్ ఇంపార్టెన్స్. విద్యతో పాటు సంస్కారములు కూడా అభివృద్ధి పరచుకోవాలండి. అలాంగ్ విత్ దిస్ విద్య ఆఫ్ ఎడ్యుకేషన్ వన్ షుడ్ ఆల్సో సీక్ టు గెట్ దిస్ రిఫర్మేషన్ ఆర్ ట్రాన్స్ఫర్మేషన్ విత్ ఇన్ వన్ సెల్ఫ్. విద్య అనగా కేవలము జ్ఞాన సౌభాగ్యతమే మాత్రమే కాదు. Vidya again does not mean that you accumulate or acquire knowledge. ఇది క్రియాశీలతగా రూపొందింప చేసుకోవాలి. It should instead be translated into practice. ఈ కాలములో కేవలం విద్యను ఒక విజ్ఞానముగా భావించి విజ్ఞానమునకున్న శక్తి మరొక దానికి లేదని భావిస్తున్నారు. In today's world, it's a commonplace feeling that education leads on to one's knowledge and mastery of science and technology, and this is the end product. It's a mistaken notion. ఇది సరికాదు. దిస్ ఇస్ నాట్ ద వే ఇట్ షుడ్ బి. విజ్ఞానముల కంటే క్రియాశీలతనే గొప్ప శక్తివంతమైనటువంటిది. వాట్ ఈస్ ఫార్ మోర్ పవర్ఫుల్ దాన్ యువర్ సైన్స్ అండ్ టెక్నాలజీ అండ్ సచ్ ద అటెండెంట్ ఫీచర్ ఈజ్ దిస్ యాటిట్యూడ్ టు ట్రాన్స్లేట్ ఇన్ టు ప్రాక్టీస్ వాట్ యువర్ లెర్న్డ్. వివేకము లేని విజ్ఞానము, సైన్స్ వితౌట్ డిస్క్రిమినేషన్, విచక్ష లేని పని, అండ్ దట్ టాస్క్ ఆర్ డ్యూటీ దట్ యూ విష్ టు డూ వితౌట్ ఎ సెన్స్ ఆఫ్ డైరెక్షన్ ఆఫ్ పర్పస్, విద్యుత్ లేని పాండిత్యము, అండ్ వన్ స్కాలర్షిప్ వితౌట్ హ్యూమిలిటీ, లౌకికము లేని మానుష్యత్వము, అండ్ వన్ సెన్స్ ఆఫ్ లైఫ్ వితౌట్ ద ట్రూ ఎలిమెంట్స్ ఆఫ్ వన్ లైఫ్, మాధుర్యము లేని సంగీతము, మ్యూజిక్ వితౌట్ మెలడీ, సత్యము లేని వాక్కు, ఎ వర్డ్ వితౌట్ ట్రూత్, కృతజ్ఞత లేనటువంటి స్నేహము, ఫ్రెండ్షిప్ వితౌట్ ద ఎలిమెంట్ ఆఫ్ గ్రాటిట్యూడ్, క్రమశిక్షణ లేని సమాజము, సొసైటీ వితౌట్ డిసిప్లిన్,
వినయము లేని విద్య జనరంజితము కానేరదు. ఎడ్యుకేషన్ వితౌట్ హ్యూమిలిటీ కెనాట్ బి అప్రిషియేటెడ్ అండ్ లైక్ బై ఎనీవన్. ప్రజా మన్ననలు అందుకునలేదు. వన్ కెనాట్ ఆల్సో రిసీవ్ ది ఎక్లీమ్ ఆఫ్ ది పీపుల్ అరౌండ్ యూ. విద్య మానవుని హృదయాన్ని పవిత్రము గావించి మృదు నగరమైనటువంటి ఒక మార్గంలో ప్రవేశింపచేయాలి. దిస్ ఎడ్యుకేషన్ ఆఫ్ విద్యా దట్ యు అక్వైర్ షుడ్ బి అసిమిలేటెడ్ ఇన్ యువర్ సిస్టమ్ సో దట్ యు బికమ్ స్వీట్ అండ్ సాఫ్ట్. కానీ ఈనాటి విద్య మానవుని హృదయాన్ని కఠినము గావించుతున్నది. బట్ టుడేస్ ఎడ్యుకేషన్ ఓన్లీ హార్డెన్స్ వన్స్ హార్ట్. నేటి విద్య ఇంద్రియములకు తాసుని గావించుకున్నది. టుడేస్ ఎడ్యుకేషన్ అగెయిన్ లీడ్స్ యూ టు బి ఎ స్లేవ్ టు యువర్ సెన్సెస్. ఇలాంటి విద్య ఇది సరైనటువంటి విద్య అనిపించుకోలేదు. సచ్ ఎ టైప్ ఆఫ్ విద్య కెనాట్ బి కాల్డ్ ట్రూ విద్య. మహోన్నత కాలమైనటువంటి ప్రాచీన కాలమునందు ఇది ఏ విధమైనటువంటి స్థితిలో ఉండేటువంటి అనేటువంటిది విద్యార్థులు ఒక పర్యాయం వెనుకకు తిరిగి చూచి చూడవలను. స్టూడెంట్స్ షుడ్ లుక్ బ్యాక్ ఇన్ స్పేస్ అండ్ టైమ్ అండ్ గో బ్యాక్ టు దోస్ గ్లోరియస్ ఏన్షియంట్ టైమ్స్ టు నో వాట్ ట్రూ ఎడ్యుకేషన్ ఈజ్ ఆర్ షుడ్ బి లైక్. ఆనాటి మహోన్నత స్థితికి నేటి దుష్పరిస్థితికి ఒక్కతూరి విచారించి చూచిన పర్వత శిఖరము నుండి కింద పడినటువంటి వారి పరిస్థితులుగా కనిపించుతున్నది. దోస్ ఆర్ దోస్ గ్లోరియస్ టైమ్స్ ఆఫ్ ద డేస్ గాన్ బై. కంపేర్ ద ప్రెసెంట్ డే టు దాట్ అండ్ యూ విల్ గెట్ టు నో ఇఫ్ ఎన్ అనాలజీ ఇస్ గివెన్. ఇట్స్ లైక్ ఎ పర్సన్ టంబ్లింగ్ డౌన్ ఫ్రమ్ ద డిజీ హైట్ టు ద లోలీ డెత్. ఆనాడు ఆధ్యాత్మికంగా లౌకికంగా వైజ్ఞానికంగా ఆర్థికంగా అన్నింటి ఎందు కూడాను నీతి విజయాయులతో తాము ఉన్నత స్థాయిని అందుకుని ఉండేటి వారు. ఇన్ దోస్ డేస్ ఇట్ వాస్ పార్ట్ ఆఫ్ ది ప్రాసెస్ దట్ ఇన్ ఎడిషన్ టు వాట్ వన్ వాజ్ లెర్నింగ్ దేర్ వాస్ దిస్ అండర్ కరెంట్ డీలింగ్ విత్ వన్స్ లైఫ్ ఆస్పెక్ట్ ఇన్ ద స్పిరిచువల్ వరల్డ్ ఇన్ ద వరల్డ్లీ ఆస్పెక్ట్ ఇన్ ద సైంటిఫిక్ ఇన్ ద ఎకనామిక్ స్పియర్ అండ్ ఆల్ దట్ యూ కెన్ థింక్ ఆఫ్. ఆనాడు శృతి స్మృతులు నిర్ణయించినటువంటి మార్గములను అనుసరిస్తూ తత్ఫలితముగా దానిని ఆదరాభిమానముగా తాము అనుభవిస్తూ తమ యొక్క ఉన్నత భావములను ఒక పవిత్రమైనటువంటి యొక్క స్థాయికి కొనిపోయి ఉండేటివారు. వన్ వుడ్ ఫాలో ఇన్ లెటరింగ్ స్పిరిట్ వాట్ వాజ్ లేడ్ డౌన్ ఇన్ ద శృతి అండ్ ద స్మృతి అండ్ ట్రై టు గెట్ టు అండర్స్టాండ్ ద సిగ్నిఫికెన్స్ ఆఫ్ ద కంటెంట్స్ దేరిన్ అండ్ దేర్బై ప్రాస్పర్ ఎక్స్పీరియన్స్ దెమ్ అండ్ దెన్ షో దెమ్ దిస్ టు బి అ నోబుల్ వన్. ఈనాడు దీనికి విరుద్ధముగా ఆధ్యాత్మికమునందు నైతికమునందు వైజ్ఞానమునందు ఆర్థిక పరిస్థితి ఎందుకును మానవత్వం క్షీణముగా దిగజారిపోయినది. టుడే వాట్ యు సీ ఈజ్ డయామెట్రికలీ ఆపోజిట్ టు వాట్ వాస్ ప్రివైడింగ్ ఇన్ దోస్ డేస్ ఐదర్ ఇన్ ద స్పిరిచువల్ ఆస్పెక్ట్ ఆఫ్ పర్టైనింగ్ టు వన్స్ ఎథిక్స్ కోడ్ ఆఫ్ కండక్ట్ ఆర్ సైన్స్ ఆర్ ఎకనామిక్స్ ఎవ్రీథింగ్ ఈజ్ ఇన్ ఎ స్టేజ్ ఆఫ్ డిగ్రేడేషన్. శాంతి కపుడులు చెప్పుతూ అశాంతి కర్మలను అభివృద్ధి పరిచేటువంటి ఆత్మవంచకులు అధికమైపోతున్నారు. We utter a mouthful of words pertaining to peace, but what we do instead is to encourage violence and agitation. Tattalkamuga manavuni yandu oka vidhamainatundi kurattam abhruddhi ayi tama yandunnatundi oka kauryani velupala kakkukonchunnaru. As a result, what has happened is the cruelty of man has come to the fore and a prominent place has been given to this. Ee karanamulo cheta ప్రపంచం యొక్క శాంతికి అనేక విధములైనటువంటి కొన్ని విరుద్ధమైనటువంటి కార్యములను అభివృద్ధి పరుస్తున్నారు. యాజ్ అ రిజల్ట్ అగైన్ మ్యాన్ హ్యాస్ అండర్టేకెన్ సచ్ టాస్క్ వెరీన్ ద పీస్ ఆఫ్ ద వరల్డ్ ఈజ్ ఇన్ పెరిల్ అండ్ డేంజర్. విహిత కర్తవ్యములను తాము అతిక్రమించడమే ఈ ప్రపంచ శాంతి రాహిత్యమునకు మూల కారణం. బికాస్ హీ హ్యాస్ టేకెన్ టు సచ్ వేస్ అండ్ మీన్స్ దట్ ఈస్ ద మెయిన్ కాజ్ వై ద పీస్ ఆఫ్ ద వరల్డ్ ఈజ్ ఇన్ డేంజర్. మానవత్వమునకు ఉండవలసినటువంటి యొక్క దివ్యమైనటువంటి గుణములు త్యాగము శీలము నీతి నిజాయితీల యొక్క స్వరూపము మచ్చునకైనా కనిపించటలేదు. వాట్ షుడ్ రియలీ మేక్ అన్ ఇండివిజువల్ స్టాండర్డ్ క్వాలిటీస్ లైక్ సాక్రిఫైస్ క్యారెక్టర్ గుడ్ క్వాలిటీస్ యూ కెనాట్ ఫైండ్ దెమ్ ట్రై యాజ్ యూ మైట్. కేవలం ఆకార మానవులు అలంకార విద్యార్థులుగా రూపొందుతున్నారు. టుడే టు లుక్ అట్ యూ టాక్ అబౌట్ మ్యాన్.
And to show himself as to what it is, you look at a student. Nothing beyond that. పవిత్రమైన ధర్మమును సన్మూలంగా నిర్మూలంగా ఉంచటకై విద్యావంతులు అనేక విధములుగా కంకణం కట్టుకుంటున్నారు. అండ్ స్టూడెంట్స్ ఆఫ్ టుడే ఆర్ టేకింగ్ అపాన్ దెమ్సెల్వ్స్ టు వయలేట్ వాట్ హస్ బీన్ లేడ్ డౌన్ ఇన్ ద ఫార్మ్ ఆఫ్ ది కోడ్ ఆఫ్ కాండక్ట్ ఆఫ్ ధర్మ. ఇది కేవలం ధర్మ నిర్మూలం కాదు, సమాజ నిర్మూలమునికే ఇది మూల కారణంగా రూపొందుతుంది. అండ్ సచ్ అన్ యాటిట్యూడ్ విల్ నాట్ మియర్లీ ఎండేంజర్ ది కోడ్ ఆఫ్ కాండక్ట్, బట్ ఇట్ విల్ కట్ ఇన్ టు ద సొసైటీ ఇట్సెల్ఫ్. ఇంకా ధర్మం అంటే ధారై తీతే ధర్మ, మనల్ని ధరించినటువంటిది ధర్మం. నౌ రియలీ స్పీకింగ్ ధర్మ మీన్స్ దట్ యు హావ్ టేకెన్ అపాన్ యువర్ సెల్ఫ్. అగ్నికి దహన శక్తి ఏ విధంగా సహజము? లైక్ ఫర్ ఫైర్ ఇట్ ఈస్ గివెన్ టు ఇట్ నేచర్ టు బర్న్ ఎవ్రీథింగ్ డౌన్. విచ్చిన గులాబీ పుష్పములకు సుగంధం ఎట్ల సహజము? లైక్ ఎ రోజ్ విచ్ హాస్ బ్లాసమ్ ఫోర్త్ ఇట్ షెడ్స్ ఫ్రేగ్రెన్స్, దట్ ఇట్ నేచర్. చక్కెరకు తీపి ఎట్ల సహజము? అండ్ ద స్వీట్నెస్ ఆఫ్ షుగర్ ఈజ్ అగైన్ ఇట్స్ నేచర్. మానవత్వమునకు సత్యశీలము అట్టి సహజము. ఇన్ ద సేమ్ మేనర్ ది ఆస్టిక్ ది క్వాలిటీ ఆఫ్ ఎన్ ఇండివిజువల్ ఈజ్ ధర్మమునగా మనం ప్రత్యేకించి అనేక విధముల శ్రమించి దానిని అందుకునేటువంటిది కానే అది. ఈజ్ ట్రెడింగ్ ద పాత్ ఆఫ్ ట్రూత్. నౌ ధర్మ డస్ నాట్ మీన్ దట్ యూ హ్యావ్ టు స్ట్రైవ్ ఫర్ ఇన్ అన్ ఎక్సెసివ్ వే టు సెక్యూర్ ఇట్. మానవ విశిష్టతను వేడక, మానవత్వాన్ని వదలక, మానవుల మధ్య మానవులుగా సంచరించేటువంటి యొక్క దివ్యమైనటువంటి గుణమే నిజమైన ధర్మము. ట్రూ ధర్మ కన్సిస్ట్ ఇన్ ట్రైంగ్ టు అండర్స్టాండ్ ద యూనిక్నెస్ ఆఫ్ వన్స్ ఎగ్జిస్టెన్స్ అండ్ థెరెబై బిహేవింగ్ ఇన్ సచ్ ఎ వే ఇన్ కన్ఫర్మిటీ విత్ వాట్ వన్ హ్యాస్ టు డూ అమాంగ్స్ట్ హిస్ కో ఫెలో బీయింగ్స్. ఇట్టి సత్యశీలము లోపించడం చేతనే మానవత్వం నిర్మూలమైపోతుంది. సిన్స్ వన్ హ్యాస్ లాస్ట్ సైట్ ఆఫ్ దిస్ పర్స్పెక్టివ్ యూ ఫైండ్ ద ప్రెసెంట్ డే వరల్డ్ ఇన్ వాట్ స్టేట్ ఇట్ ఇస్. కానీ ఇట్టి ధర్మమునకు అనేక విధమైనటువంటి ఘోర ఆపత్తులు సంభవించిన సమయంలో విద్యార్థులు దీనికి రక్షించటకై తగిన కంకణం కట్టుకోవాలి. వెన్ దిస్ ఇస్ ద ప్లైట్ ఆఫ్ ధర్మ, స్టూడెంట్స్ షుడ్ టేక్ ఇట్ అపాన్ దెమ్సెల్వ్స్ టు డూ సంథింగ్ అబౌట్ ఇట్. తేజవంతమైనటువంటి భారతదేశమునకు విద్యార్థులు పుత్రులు. దిస్ గ్రేట్ భారత్, ద కంట్రీ భారత్, ద ఎఫల్జెంట్ రేడియంట్ వన్, స్టూడెంట్స్ ఆర్ లైక్ అవర్ చిల్డ్రన్. స్వీయ ధైర్య సాహస పరాక్ర ధర్మముల పర్వతములకు పుట్టినిల్లైనటువంటిది భారతదేశం. దిస్ భారత్, దిస్ ఏన్షియంట్ ల్యాండ్ ఆఫ్ భారత్ ఈజ్ నోన్ వెరీ వెల్ ఫర్ ది కరేజ్, ఫర్ ద సెన్స్ ఆఫ్ బ్రేవరీ, ఫర్ ద సెన్స్ ఆఫ్ ఎంథూజియాజం అండ్ ఆల్ దట్ యూ కెన్ థింక్ అబౌట్ ఇన్ ద నోబుల్ ఆఫ్ టర్మ్స్. తపశక్తికే ముల్లోకములకు గడగడలాడించినటువంటి వశిష్ట వామన జమదగ్ని పరాశర భారద్వాజ గౌతమ ఇత్యాది మహర్షుల వంశీయ సంజాతులు ఈ విద్యార్థులు. టుడేస్ స్టూడెంట్స్ ఆర్ దోస్ హూ హావ్ కమ్ డౌన్ ద లాంగ్ లైన్ ఆఫ్ దీస్ ఇలస్ట్రియస్ వన్స్ లైక్ వశిష్ట, జమదగ్ని అండ్ ఎ హోస్ట్ ఆఫ్ అదర్ సెయింట్స్ అండ్ సేజెస్ హూ త్రూ ద ప్రాసెస్ ద మీడియం ఆఫ్ తపస్ ఆఫ్ తనన్ షుక్ ఆల్ ద త్రీ వరల్డ్స్. ఇక ఋషి వారసులైనటువంటి యొక్క విద్యానేతలు ఈనాడు తమ యొక్క ధర్మమును అనేక విధములుగా కొన్ని తూలనాడుతున్న సమయంలో తాము కేవలం శక్తిరహితులై తాము ఒక విధమైనటువంటి ఉదాసీనతకు గురి అవుతున్నారు. సచ్ ఆర్ టుడే స్టూడెంట్స్ హూ కెన్ ట్రేస్ దేర్ ఇంటెన్సివ్ బ్యాక్గ్రౌండ్ టు సచ్ ఇలస్ట్రియస్ వన్స్. ఇది భారత పుత్రుల యొక్క సహజ ధర్మం కానీ టుడే దే నో నాట్ దిస్ and they are starting to ridicule the very essence of one's life in this country. Tama matrubhumiki itvanti droham jarugutunnatundi samayalo vidyarthu entaina tava pranamulenu arpitam chesi dharma rakshanakai paatu padali. This is not the way it should be. When dharma is in peril and when the mother country is in peril, the students should not be mere passive spectators. They must fight against all odds to recapture their lost glory. కానీ ఈనాటి మహావిద్యావంతులను పేరుగంచినటువంటి పెద్దలు ధర్మము లేదని భగవంతుడు లేదని, ఒకవేళ భగవంతుడే ఉండి ఉండినా మా హృదయాల్లో అతనికి స్థానము లేదని అనేక విధములుగా అరులు దాచి అరుస్తున్నారు. బట్ దెన్ టుడేస్ ఎల్డర్ అండ్ దోస్ హూ క్లెయిమ్ టు బి ఎడ్యుకేటెడ్ దే కీప్ టాకింగ్ అబౌట్ దెర్ ఇస్ నో ధర్మ ఇన్ దిస్ వరల్డ్, దెర్ ఇస్ నో గాడ్. ఇఫ్ గాడ్ వర్ టు ఎగ్జిస్ట్ హీ షుడ్ వెరీ వెల్ బి రిసైడింగ్ ఇన్ అవర్ హార్ట్. దే గో అబౌట్ స్టార్టింగ్ టు టాక్ ఇన్ ఎ ఫ్యూటైల్ మేనర్ దట్. ఏమిటి వీరి తెలియజేయటం? నౌ దిస్ ఇస్ వాట్ యూ క్లెయిమ్ టు బి. ఈ వైరాగ్యం యొక్క ఒక విజ్ఞానం యొక్క విశిష్టతలు.
Now, what is it that you are really trying to do? Is it being intelligent? ఒకవేళ దేవుడే ఉండి ఉండినా మా హృదయాల్లో అతనికి స్థానము లేదు అని చెప్పడంలో ఎంత హాస్యాస్పదంగా ఉంటుండాలి. And you also go on to say that if really God were existing, then there is no place for him in our hearts. This is what you say. భగవంతుడు సత్య స్వరూపుడు, జ్ఞాన స్వరూపుడు. God is the form of truth, form of jnana. అటువంటి సత్య స్వరూపుడైనటువంటి భగవంతునకు మా హృదయాల్లో స్థానం లేదంటే మాలో సత్యమునికి ఏమాత్రమో అవకాశం లేదని తమకు తాము ఒప్పుకున్నట్టే కదా. సో ఇఫ్ యూ వాంట్ టు సే దట్ దేర్ ఇస్ నో ప్లేస్ ఫర్ గాడ్ ఇన్ యూ, ఇట్ వుడ్ వెరీ వెల్ మీన్ దట్ దేర్ ఇస్ నో ప్లేస్ ఫర్ ట్రూత్ ఇన్ యువర్ సెల్ఫ్. విజ్ఞాన భాస్కరుడైనటువంటి భగవంతులకు తమ హృదయాల్లో స్థానం లేదంటే తాము మేము అజ్ఞానమని తాము ఒప్పుకున్నట్టే కదా. So also God is this effulgent one, the radiant one whose jnana itself. If you say there is no place for God, then you are totally ignorant. You have no jnana in yourself. Puram cheppe chuntivaru. Chettu chedeyatunte kalamunaku kukka mooti pindulu pudtayi. There is an old saying which says that when the tree is on the point of decaying and becoming one with dust, it tends to give rise to those buds. అదే విధముగానే ఈ చెడు కాలము ప్రాప్తించేటువంటి తరంగా ఈ యొక్క విద్యావంతులకు ఈ పాపిష్ట బుద్ధులు పుడుతున్నాయి. ఇన్ ద సేమ్ మేనర్ జస్ట్ అట్ ద పాయింట్ ఆఫ్ టోటల్ డీకే అండ్ డిస్ఇంటిగ్రేషన్ టుడే స్టూడెంట్ హావ్ గాట్ ఇన్ దెమ్ ఆల్ దీస్ ఈవిల్ క్రిమినాలిటీ. ధర్మమును అతిక్రమించటము, దైవాన్ని తృణీకరించటము, ఇవన్నీ కొన్ని పాప బుద్ధులుగానే రూపొందుతాయి. ఆల్సో నెగేటింగ్ గాడ్ అండ్ ట్రైంగ్ టు పుట్ అసైడ్ ఆల్ దట్ ఈస్ గుడ్, దీస్ ఆర్ ఆల్ ఈవిల్ ట్రెయిట్స్ ఇన్ వన్. ఇది సరైనటువంటి అర్థం మీద గుర్తించి వ్యక్తించేటువంటి యొక్క స్వభావం కాదు. నౌ దిస్ ఇస్ నాట్ ద వే వెరీ వన్ షుడ్ ట్రై అండ్ అండర్స్టాండ్ వన్స్ ట్రూ నేచర్. ఆత్మస్వరూపుడైనటువంటి దైవత్వము ఏడు అని చెప్పుకోవటము నాకు నాలుగుంది కానీ నేను మాట్లాడలేను అని చెప్పుకున్నట్టుగా ఉంది. ఇఫ్ యూ వర్ టు సే దర్ ఇస్ నో గాడ్ హూజ్ ఆత్మస్వరూప ఇట్సెల్ఫ్, ఇట్స్ లైక్ సేయింగ్ ఐ హావ్ ఎ టంగ్ బట్ ఐ కెనాట్ టాక్. మా తల్లి బుద్ధురాలు అని చెప్పుకున్నట్టుగా ఉంది వీరి వైరాగ్యం. And this sense of talk also is akin to your saying that my mother has no children. Atma ledu ante tanaku taanu ledu ani cheppukotame kada. So if you say that there is no atma, it effectively amounts to saying you yourself do not exist. Tanaku taanu ante evaru, atma ante emuto artham teliyinatundi murkule ee vidhamainatundi okka vimarsalo praveshistuntaru. So those foolish ones who do not know what atma is, what they themselves are, indulge in such foolish talk. కనుక విద్యార్థులు నిజమైనటువంటి విజ్ఞానమును తెలుసుకుని ఆ విజ్ఞానమును నిత్య జీవితంలో ఆచరించేటువంటి యొక్క స్వభావాన్ని పెంచుకోవాలి. సో స్టూడెంట్స్ షుడ్ ట్రై అండ్ మేక్ ఎన్ ఎఫర్ట్ టు అండర్స్టాండ్ వాట్ దిస్ ట్రూ విజ్ఞాన ఈజ్ ఆల్ అబౌట్ అండ్ దెన్ ట్రై అండ్ పుట్ ఇట్ ఇన్ టు ప్రాక్టీస్. నిజముగా ఈనాటి విద్యా విధానము లోపల అనేక విధములైనటువంటి మార్పులు కలగాలి. యాక్చువల్లీ స్పీకింగ్ టుడేస్ ఎడ్యుకేషన్ సిస్టమ్ needs a lot many changes. ఈనాటి విద్యా విధానం ఆధునిక విద్య అమితంగా పెరిగిపోతూనే ఉంటుండాలి. And to look at certainly today's education system has certainly made progress by leaps and bounds. ఆధునిక విద్య పెరిగిన అంతులేక. This modern విద్య has increased seemingly without a limit. ఆత్మ విద్యను క్షీణించే అవధిలేక. While at the same time, the Atma Vidya, the spiritual knowledge, has come to a knot. Satya Dharma Kunanmiya Samadhi Poye. Satya Dharma and Satya qualities have disappeared altogether. ఈనాటి విద్య యొక్క స్వభావము సత్యం ఏమిటో ధర్మం ఏమిటో గుర్తించుకోలేని తలలు ఏమాత్రము కనిపించడం లేదు. Today's education and those who are fruits of this, we find they do not know what satya is, what dharma is. Kanuka manavattamulo tama yokka tattvanni taamu gurtinchi samajamulo taamu okka vyaktiga nirupinchetundi yokka shaktini abhivruddhi parchukovali. So today, since you are a member of society, whatever that you have learned through this process of education, you should try and make the best use of it and behave accordingly in this society. Oka vidhanga ee naati vidyanu manam chakkaga vicharinchu chuchina vyaktulanu
తమ అజ్ఞానులుగా రూపొందింపచేస్తున్నది. నా ఇఫ్ యూ ఆర్ టు గో లిటిల్ డీపర్ ఇన్ టు ద ప్రెసెంట్ ఎడ్యుకేషన్ సిస్టమ్ యూ విల్ ఫైండ్ ద ఇండివిజువల్ కన్సర్న్ బికమ్ మోర్ ఆఫ్ అన్ ఇగ్నోరెంట్ వన్. 1975 సంవత్సరం నుంచి 1980 సంవత్సరం లోపల 21,500 మంది థీసిస్ రాస్తూ వచ్చారు. బిట్వీన్ ద ఇయర్ 1975 and 1980, a total of 21,500 people have written their thesis. వీళ్ళందరూ కూడా PhD తీసుకున్నటువంటి వాళ్ళు, డాక్టరేట్ డిగ్రీ తీసుకున్న వాళ్ళు. నా ఆల్ దీస్ ఇండివిజువల్స్ ఆర్ దోస్ హూ హావ్ సెక్యూర్డ్ దే డాక్టరేట్ ద PhD డిగ్రీ. కానీ వీరు తీసుకున్నటువంటి డిగ్రీల వల్ల జగత్తును కానీ వీరికి కానీ ఏ విధమైనటువంటి ఫలితమైనా ఉన్నదా అని విచారిస్తే ఏమాత్రము కనిపించటం లేదు. And then if you ask this question, what has come of all this? Have these people been of some use to society? Then you will find that it's a big negative answer. Aneka mandi ee laboratory room lopara kurchoni eppudu chusina parishodhana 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 ee parishodhana ninte vaari buddhini mandagatini pampistunnaru. Now there are many individuals who spend all their time and effort in the laboratory for what they call an experiment. In the process of this continuous experiment, they tend to lose the moorings of their mind. ఈ పరిశోధనల వల్ల పరిశీలన ఏమాత్రం సాధించారనేటువంటిది ఎవ్వరికి తెలియటం లేదు. Through these experiments, what is it that they have observed? Nobody can answer this question. దానికి యూనివర్సిటీ గ్రాంట్ కమిషన్ కూడాను ఎంతో కోట అంతా కూడాను వ్యయం చేస్తుండాలి. And the University Grants Commission, for its part, lends a helping hand in the form of cash to such experiments. డబ్బును ఖర్చు చేయడం కాదు గొప్పతనము, దుర్వినియోగం చేయకుండా ఉండటమే గొప్పతనము. నౌ ఇట్ ఇస్ డస్ నాట్ గో టు యువర్ క్రెడిట్ టు స్పెండ్ మనీ, ఇట్ ఇస్ క్రెడిటబుల్ ఇఫ్ యూ డు నాట్ వేస్ట్ ద మనీ గివెన్ టు యూ. సర్ చార్లెస్ కార్ట్లన్ అని ఒక ఈ పరిశోధన సంస్థకు లండన్ లో తాను చైర్మన్ గా ఉండేటువంటి వాడు. నౌ వన్ సర్ చార్లెస్ కార్ట్లన్ వాజ్ ద చైర్మన్ ఆఫ్ ఎ హ్యూజ్ బిగ్ ల్యాబ్ ఇన్ లండన్. అతను ఈ పరిశోధనలంతా కూడా చక్కగా పరిశీలించి ఈ పరిశోధనల వల్ల కలిగేటువంటి ఫలితము చాలా తక్కువ అని నిర్ణయించి వచ్చాడు. ఆఫ్టర్ ఎ సీరీస్ ఆఫ్ ఎక్స్పెరిమెంట్స్ హీ కేమ్ టు ద కన్క్లూజన్ దట్ వాట్ వన్ టెన్స్ టు నో అండ్ లెర్న్ త్రూ దీస్ ఎక్స్పెరిమెంట్స్ ఈజ్ మినిమల్ అండ్ ఆఫ్ నాట్ మచ్ కాన్సిక్వెన్స్. ఈ పరిశోధన వల్ల తాము సాధించినటువంటిది తమకు అర్థము కాక పరలోకము దీనిని అందించక ఈ యొక్క పరిశోధన కాలమును కర్మమును కాయమును కూడా ఎంత వ్యర్థం భావిస్తున్నారు వ్యక్తులని తాను విచారిస్తూ వచ్చాడు. Then he started feeling that those people who spend their time in these experiments, they do not understand anything of consequence. They do not even know where they are starting from, where they are headed for, and what it is that they are achieving. Instead, they are only frittering away their mental energy and the time at their disposal. మరొక వైపున ఈనాటి డాక్టరేట్ డిగ్రీ తీసుకునేటువంటి వారు గొప్ప పరిశోధన గావించినారే కానీ దీని యొక్క పరిశోధన విషయమంతా కూడా తమ తలలో నింపుకున్నారు కానీ వాక్కు రూపంలో ఇతరులకు అందించడానికి ఏమాత్రమూ శక్తి సామర్థ్యం కలిగి ఉండేటువంటి వారు కాదు. వెన్ యూ ఆల్సో హ్యావ్ దిస్ కేటగిరీ ఆఫ్ ఇండివిజువల్ హూ మే హ్యావ్ కండక్టెడ్ ఎక్స్పెరిమెంట్స్ టు గెట్ దేర్ డిగ్రీ డాక్టరేట్ ఆర్ రైట్ అండ్ దే కుడ్ హావ్ ఫిల్ దేర్ మైండ్ విత్ ఆల్ దేర్ అబ్జర్వేషన్స్ ఆఫ్ ఎక్స్పెరిమెంట్స్ బట్ దే ఆర్ నాట్ కేపబుల్ ఆఫ్ కమ్యూనికేటింగ్ టు ద సెకండ్ ఇండివిజువల్ through the word of mouth even a single bit of what they have acquired. కనుక ఈనాటి పరిశోధన సాధించేటువంటి విద్యార్థులకు ఎంఏ ఎంఎస్సి ఎంకామ్ ఇలాంటి పోస్ట్ గ్రాడ్యుయేట్ సమయం నందు కూడాను వారికి వారమునకు రెండు పర్యాయములు వారమునకు ఒక పర్యాయము ఈ యొక్క బోధనా వృత్తిని కూడాను వారికి అభివృద్ధి గావించడానికి ప్రయత్నించాలి. సో విత్ దిస్ ఇన్ వ్యూ వాట్ షుడ్ బి డన్ ఇస్ ద స్టూడెంట్స్ హు ఆర్ అండర్టేకింగ్ కోర్సెస్ ఆఫ్ ఎంఏ ఎంఎస్సి అండ్ ఎంకామ్ at least twice a week or once a week should be exposed to the art of teaching. Kanuka ee yokka post graduate style nunchine kodanu teaching aneetundi ee pillalaku sariyinatundi tarbiyam cheyinchali. So right from this post graduation stage the students should be taught the art of teaching. Aneka mandi PhD teeskunnaru kani teaching experience ematram kuda undatam ledu. There are many who have taken their PhD degree but they have nothing of teaching experience. కనుక ఇలాంటి కొన్ని మార్పులలో విద్యా విధానాన్ని కొంతవరకు సరిచేసినప్పుడే దీని యొక్క స్వరూపాన్ని ఎంతైనా దేశానికి అందించడానికి వీలవుతుంది. సో సచ్ చేంజెస్ ఇన్ ద ప్రెసెంట్ డే ఎడ్యుకేషన్ షుడ్ బి బ్రాట్ అబౌట్ దట్స్ ది వే ఆఫ్ ఇంప్రూవింగ్ ది కంట్రీ. మరొకటి, ఈనాటి విద్యార్థులు కేవలము
డిగ్రీలు తీసుకోవటం ఉద్యోగాల నిమిత్తము ధనార్జన నిమిత్తమని భావిస్తున్నారు. The state of country as such. There is one other thing. Today's students tend to believe that these degrees and these studies of theirs are so as to get them a good job. ఇది నిజముగా విద్య యొక్క లక్ష్యమే కానేరు. This certainly is not the true end of education. తాము ఆర్జించినటువంటి విద్య క్రియారూపములో ఆచరణ రూపంలో జగత్తునకు ఎంతైనా కూడా ఆదర్శవంతమైన జీవితాన్ని అందించాలి. What they have learned should be shown to the world by themselves being ideal and of being some use to the society. పాస్ అయిన తక్షణమే తాము ఉద్యోగ నిమిత్తమై ఈ యొక్క ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్ లోపల పోయి తన పేరు నిచ్చి ఈ ఆఫీసు చుట్టూగా తిరిగి తమకు ఉద్యోగం లభించకపోవటం చేత నిరాశకు గురి అయి ఇసుకకు గురి అయి ప్రాణాలు కూడా పోగొట్టుకుంటున్నారు. As soon as they get their degree, they run to the Employment Exchange Bureau, enroll themselves, then keep running from pillar to post in the search of a job. When they are not successful, they despair to such an extent that they would not hesitate to take their own life in the process. ఇది సరి అనేటువంటిది కాదు. So this is not what it should be again. ఆర్థిక పరిస్థితి కలిగినటువంటి బాలబాలికలు విద్యావంతులైనటువంటి వారు ఈ ఉద్యోగములకు ఏమాత్రం కూడా నువ్వు ప్రయత్నం చేయక బీదగా ఉండినటువంటి వారికి శక్తిహీనమైనటువంటి వారికి ఉద్యోగాలు అందించడానికి తోలుకొని తాము తమ యొక్క ఆర్థిక శక్తితో చిన్న చిన్న కొన్ని పరిశ్రమలు కల్పించి నిరుద్యోగులుగా ఉండేటువంటి వారికి తాము కూడా ఉద్యోగాలు కొంచెం అందించినప్పుడు ఈ ఉద్యోగం సమస్య ఈ యొక్క నిరుద్యోగం అనే సమస్య తీరడానికి వీలవుతుంటుంది. Now what should happen or what should be done is those who are financially well off, it could be the students themselves who are passing out, rather than they themselves go after seeking jobs, they should try and come to the rescue and help the poor brethren of theirs who are not in a position to fulfill their part of the obligation towards their study. And also, students could come together and set up what could be called these cottage industries, small-scale industries, and thereby become self-reliant and help each other in the process. అట్టు కాకుండా కొంత ఆర్థిక శక్తి కలిగినటువంటి బాలబాలికలే ఉద్యోగాలకు ప్రయత్నం చేయటం వల్ల వారి ఆర్థిక శక్తితోనూ లేక వారి యొక్క రికమెండేషన్ దీని వల్లనో వారే ఉద్యోగాలు పొందుతున్నారు కానీ శక్తిహీనమైనటువంటి వారికి బీదలకు ఉద్యోగాలు చిక్కటం లేదు. Now what's happening is, those students who are well off financially and otherwise, through their own recommendations and things like that, they are able to land themselves in good comfortable jobs, thus depriving the more needy ones of the same job. కనుక దీని వల్ల ఉద్యోగాలకు నిమిత్తమై ఈ విద్యార్థులు సమాజములకు ఎంత కూడానో అపకారం చేస్తున్నారు. So in this manner, the students are bringing a society to grief, a state of grief. నిజంగా విద్యావంతులైనటువంటి వారు ప్రతి చేతికి కూడా పని ఇవ్వడానికి ప్రయత్నించాలి. నా వన్ హూ వెరీ ఎడ్యుకేటెడ్ వన్ హూ గెట్స్ ఎడ్యుకేషన్ షుడ్ బి సచ్ దట్ హీ కెన్ స్టాండ్ ఆన్ హిస్ ఓన్ ఫీట్. ప్రతి చేతికి కూడా నీరు ఇవ్వడానికి పూనుకోవాలి. యు షుడ్ ఆల్సో ట్రై అండ్ బ్రింగ్ థింగ్స్ లైక్ వాటర్ టు ఎవ్రీవన్. ప్రతి ఇంటికి నీ దీపాన్ని వెలిగించాలి. యు మస్ట్ ఆల్సో ట్రై టు లైట్ ద ల్యాంప్ ఇన్ ఎవ్రీ హోమ్. ప్రతి గృహం కూడా ఒక పారిశ్రామికంగా మనం తయారు చేయాలి. ఎవ్రీ హోమ్ షుడ్ బికమ్ అన్ ఇండస్ట్రీ బై ఇట్సెల్ఫ్. అప్పుడే మన విద్య యొక్క విధానం కూడాను మన యొక్క విశిష్టత కూడాను జగత్తునకు కొంత వ్యాప్తి చేసినటువంటి వారం అవుతాం. ఇన్ దట్ వే విల్ బి షోయింగ్ టు ది వరల్డ్ అట్ లార్జ్ వాట్ ట్రూ ఎడ్యుకేషన్ ఈజ్ లైక్. ఈ నాడు విద్యార్థుల స్వార్థాన్ని పూర్తి త్యాగం చేయాలి. టుడే స్టూడెంట్ షుడ్ హ్యావ్ నో ప్లేస్ ఫర్ సెల్ఫిష్నెస్. అహంకార ఆడంబరములకు స్వస్తి చెప్పాలి. వి షుడ్ ఆల్సో గివ్ ఎ గో బై టు ఈగో అండ్ పాంపోసిటీ. వినయ విధేయతలతో తన జీవితాన్ని ప్రకాశింప చేసుకోవాలి. వన్ షుడ్ బి మోడెస్ట్ అండ్ హంబుల్ అండ్ దట్ గివ్స్ ఈ విద్యా విధానములు కేవలం చైతన్యం కానీ నైపుణ్యం కానీ ఏమాత్రము కనిపించటం లేదు. టుడేస్ ఎడ్యుకేషన్ సిస్టమ్ అగెయిన్ హ్యాస్ నో ప్లేస్ ఫర్ వన్స్ ఒరిజినాలిటీ ఆర్ వన్ సెన్స్ ఆఫ్ పర్పస్. ఈ వినయము లేనటువంటి విద్య కేవలం ఈ విద్య అనిపించుకోదు. ఎడ్యుకేషన్ విచ్ డస్ నాట్ కన్ఫర్ హ్యూమిలిటీ ఆన్ యూ కెనాట్ బి కాల్డ్ టు ఎడ్యుకేషన్. కనుక విద్యార్థులైనటువంటి వారు పెద్దల యందు వినయము దైవం నందు భక్తి ధర్మం నందు విశ్వాసము సరి అయినటువంటి రీతిలో అభివృద్ధి పరచుకోవాలి. సో దోస్ హూ ఆర్ ట్రూ ఎడ్యుకేషన్ షుడ్ హ్యావ్ అ సెన్స్ ఆఫ్ హ్యూమిలిటీ. దే షుడ్ బి డివోటెడ్ టు గాడ్ అండ్ దే షుడ్ హ్యావ్ హోమ్ ఫెయిత్ ఇన్ వాట్ దే ఆర్ డూయింగ్. ధార్మిక నైతిక ఆధ్యాత్మిక బలములే మానవుడి నిజబలములుగా తాము విశ్వసించాలి. వాట్ గివ్స్ అన్ ఇండివిజువల్ స్ట్రెంగ్త్ ఆఫ్ పర్పస్ అండ్ కన్విక్షన్ ఈజ్ దిస్ ధర్మ అండ్ ఆధ్యాత్మిక. ఈనాటి విద్యా విధానములో
ప్రభుత్వం కూడా విద్యార్థులకు కావలసినంత స్వాతంత్రం ఇవ్వటం చేతనే విద్యార్థులు చెడిపోవటానికి మూల కారణం. టుడే ద గవర్నమెంట్ ఆల్సో గివ్ ఎ లాట్ ఆఫ్ ఫ్రీడమ్ టు ద స్టూడెంట్స్, థెరెబై ద స్టూడెంట్స్ హావ్ ఆల్సో గాన్ బ్యాడ్. విద్యార్థులలో నిజమైనటువంటి ఒక స్నేహభావము ఏమాత్రం కూడా కనిపించడం లేదు. టుడే స్టూడెంట్స్ డు నాట్ షో యూ వాట్ ట్రూ ఫ్రెండ్షిప్ కుడ్ బి లైక్. ఒక్క నిమిషంలో హలో అంటారు, మరొక నిమిషంలో గుడ్ బై అంటారు. ఏంటో దీని అర్థం చెప్పడానికి వీలు కాదు. ఇన్ వన్ మూమెంట్ దే సే హలో, ఇన్ ద నెక్స్ట్ సెకండ్ దే సే గుడ్ బై. యూ కెన్ ఈ విధమైనటువంటి చంచలత్వం కలిగినటువంటి మానవత్వంలో విద్య ఏ విధంగా కాపురం ఉంటుంది? సో దిస్ ఈస్ ద వే ద వేవరింగ్ యాటిట్యూడ్ ఆఫ్ దేర్. హౌ కెన్ యూ థింక్ ఆఫ్ హావింగ్ ద ట్రూ నేచర్ ఆఫ్ మ్యాన్ ఇన్ సచ్ ఇండివిజువల్. విద్యార్థులలో రాగద్వేషములు కేవలము ఒక ఉన్నత స్థాయికి చేరిపోయినాయి. అండ్ టుడే స్టూడెంట్స్ హావ్ అట్ ద అపర్మోస్ట్ పార్ట్. ఇది పరాకాష్ట అందుకున్నది. నౌ దిస్ సిన్ ఆఫ్ అటాచ్మెంట్ హేట్రెడ్ అండ్ ఎన్వీ, దే ఆర్ అట్ ద పినకల్ యాజ్ ఫార్ అస్ స్టూడెంట్స్ ఆర్ కన్సర్న్డ్. దీనికి కారణం ఏమిటి? వాట్ ఇస్ ద కాజ్ ఫర్ ఆల్ దిస్? మొట్టమొదట ప్రభుత్వం ఈ విద్యా విధానంలో విద్యా రంగం లోపల కూడా వీళ్ళకి ఒక ఫెడరేషన్ అనేటువంటిది, ఒక స్వాతంత్రం అనేటువంటిది, ఒక యూనియన్ అనేటువంటి దానిని మొట్టమొదట ప్రారంభించడమే దీనికి మూల కారణం. The main cause for this is, this data purpose is, that the students were given the freedom by the government to form their own federation or students' union. This union is the end of the term. Now what is the meaning of this union? Andaru kalisi melisi undatam. Meaning is that all should be living together in harmony. తమకు కలిగినటువంటి యొక్క కష్టములకు నష్టములకు దుఃఖములకు విచారములకు ఒకరికి ఒకరు తోడుగా ఉంటుంది, దానిని నివారణ కావించుకునేటువంటి మార్గానికి తగిన కృషి చేయటం. వాట్ ఎవర్ డిఫికల్టీస్ అండ్ ప్రాబ్లమ్స్ వన్ మే హ్యావ్, దీస్ షుడ్ బి సాల్వ్ విత్ మ్యూచువల్ కన్సల్టేషన్. అనేకత్వంలో ఉండేటువంటి ఏకత్వాన్ని నిరూపించడమే యూనిటీ యొక్క నిజ స్వరూపం. The true form of unity is to show you the inherent unity in the latent diversity. కాని ఈనాటి స్టూడెంట్స్ యూనిటీ అనేటువంటి దాంట్లో పూర్తి ఏకత్వాన్ని అనేకత్వంగా విభజిస్తూ వస్తున్నారు. But in today's students union you find whatever they go by in the form of unity is being scattered into bits and pieces. ప్రైమరీ స్కూల్ మొదలుకొని ఉన్నత పాఠశాల మొదలుకొని కళాశాల వరకు కూడాను ఈ యొక్క స్టూడెంట్స్ లీడర్షిప్ కు ఒక విధమైనటువంటి ఎలక్షన్. Right from the primary school through the middle and the high schools to the colleges, you have elections to these student unions. ఈ ఎలక్షన్ అనేటువంటి పేరుతో ఎన్ని విధములైనటువంటి క్రూరత్వాలు జరుగుతుండాలో ఏమాత్రం కూడా గుర్తించడానికి ప్రయత్నించలేదు ప్రభుత్వం. And the government has not tried to find out the dangers which are being caused through these elections to these student unions. కనుక మొట్టమొదట యూజీసీ గ్రాంట్ కమిషన్ కూడా ఈ యొక్క స్టూడెంట్స్ ఎలక్షన్ అనేటువంటి దాన్ని మొట్టమొదట నిలబెట్టాలి. The first task ahead of the University Grants Commission is to put an end to this practice of elections to the student union. Yavaru all round best ga untaro vaadi select cheyali kaani election undakoddu. So one who excels himself in all round abilities should be selected. There should be no election for this. కేవలం విద్యార్థులు రెండు పార్టీలుగా తయారయ్యి అది మును ముందు పరంపరంగా ఇది ఒక విధమైనటువంటి దేశంగా రూపొందుతున్నది. Amongst the student community, there are these two parties and more, thereby giving rise to differences of opinion and educated thought. పిల్లలలో ప్రేమతత్వాన్ని పెంచాలి. Instead, amongst the student community, we should have spread this medium of love. మానవత్వం ఒక్కటే అనేటువంటి సత్యాన్ని వాళ్లకు విశ్వసనీయంగా రూపొందింపచేయాలి. We should also carry to them the conviction that humanity at large is one. Andaru brotherhood of man, fatherhood of God anevanti yokka satyanni valaku nirupinchali. We should try and prove to them the dictum, the truth contained in the dictum, the fatherhood of God, the brotherhood of man. Kanuka ee yokka election anevanti danni manam yenaadu nilabettamo appudu vidyarthulu premakattvam abhivruddhi kavadaniki avakasam untundi. Preminchali kani వారిని భయపెట్టి ఆందోళనపరిచి వారికి అనేక విధములైనటువంటి యొక్క జీవ త్యాగములకే మార్గము అయ్యేట్టుగా వారిని హింసించగలదు. యూ మస్ట్ ఎంకరేజ్ దిస్ ప్రాసెస్ ఆఫ్ లవింగ్ అదర్స్, నాట్ ఎ కేస్ ఆఫ్ ఎంకరేజింగ్ ఎ సెన్స్ ఆఫ్ ఫియర్, ఎజిటేషన్ అండ్ అల్టిమేట్లీ స్టేట్ వెన్ హి టేక్స్ హిస్ లైఫ్. కనుకనే ఈ విధమైనటువంటి ఒక చిన్న చిన్న విషయాల లోపల విద్యార్థులకు స్వాతంత్రం ఇవ్వటం వల్లనే ఈనాడు ఎడ్యుకేషన్ అనేటువంటి పోయి ఎడ్యుకేషన్ తయారైపోతుంది. So because in such mundane and small insignificant issues, the students have been given such unlimited freedom, today's education is no longer education. It has instead become agitation. ఇది విద్యార్థుల యొక్క తప్పు కాదు. This is not the mistake of the students.
ఈ మనం వాళ్ళకి నియమించేటువంటి నియమాల్లో కొంతవరకు మాత్రమే స్వతంత్రాన్ని అందించాలి. Now whatever we try to lay down for them, a certain amount of freedom or right to allow for them. నస్తియో నియమం వినా ప్రతి దానికి కూడా ఒక నియమం అనేటువంటిది ఉండాలి. There should always be a moderation or a limit placed on anything done or given. కనుక నియమాన్ని అతిక్రమించిపోవటం చేతనే ఈ యొక్క మానవత్వం కొంత చిన్న భిన్నమైపోతుండాలి. Because today man is transgressing the limits laid down for him, he is coming to such a disaster. ఎక్కడ ఏకత్వం ఉంటుండాలి? స్టూడెంట్స్ ఫెడరేషన్ ఉండాలి, టీచర్స్ యూనియన్ ఉండాలి, క్లర్క్స్ యూనియన్ ఉండాలి, లేబర్స్ యూనియన్, అంతా అన్ని యూనియన్లు అనే పేరు పొందుతున్నాయి. ఎక్కడ కానీ యూనిటీ కనిపించడం లేదు. టుడే యు హ్యావ్ యూనియన్స్ గ్యాలో, ద స్టూడెంట్స్ యూనియన్, ద క్లర్క్స్ యూనియన్, టీచర్స్ యూనియన్ అండ్ వాట్ హ్యావ్ యూ. యూనియన్ ఆల్ రైట్ బట్ దేర్ ఇస్ నో ట్రేస్ ఆఫ్ యూనిటీ ఎనీవేర్. గురువులు గురువులు ద్వేషిస్తున్నారు, విద్యార్థులు విద్యార్థులు ద్వేషిస్తున్నారు, మనుషులు మనుషులే ద్వేషిస్తున్నారు. One teacher hates another. One student hates another. One individual hates another. అంత ద్వేషమయమై కూర్చుండాలి కానీ హృదయము ప్రేమమయం ఏమాత్రము కావటం లేదు. What heart is full of hatred, there is no place for love anywhere. కారణము దయ, ధర్మము, దైవము, ఈ మూడు తత్వాలు వారిలో లోపించటమే దీనికి మూల కారణం. The reason is that there is no place for these essential things, daya, dharma and daiva of God. Kanuka daya manavudi yokka pradhanamaitvanti yokka gunam. So this sense of daya, of compassion, should be the first quality in man. Ee dayane leenitvanti hrudayamu daiva mandiram kaadu. A heart where there is no trace of daya or compassion cannot be the temple of God. Kanuka daya premana cheta manavatvanni pempondinchu chesukovali. So through this medium of daya and prema, one should further progress oneself. ఈ విధమైన విద్యలు మనం నేర్చినప్పుడే ఏదో మనం ఈ జగత్తునకు సంబంధించినటువంటి విజ్ఞానాన్ని కొంతవరకునైనా జగత్తును ఉపయోగపెట్టగలం. Now it's only when you have the assistance of such qualities aiding you will you be in a position to put into practice what you have learnt in a worldly way. ఇంకా కొన్ని ఆధునిక విద్యలు మితిమీరిపోతున్నాయి. And then again in the present day world you have ఆధునిక విద్యలు మితిమీరిపోవటం చేత మతి కూడాను చెడిపోతుండాలి. You have education of various descriptions, wherein it's only a case of mental derangement in the end. Prachina gurukula vidyalu entayo adarshavantamaina vidyaluga undeyukuntadi. The ancient gurukula system was a model one. Ee mathematics lokala kuda lekkalu endukodanu vaaru kantattamu gaaminchukoni samastamu kudanu vaaru hrudayamulo oka pintai pettukoneetunte vaaru. Now take for instance the science of mathematics. They used to get everything by rote or by heart and would be able to reproduce any time asked of them. 4, 3, 3 ఎంత అంటే 10 అని చెప్పడానికి కూడా వారికి శక్తి లేని నాడు. Now today, if you are asked a question, 4, 3 and 3, what does it come to? A person doesn't have. ఒక కూరగాయల షాపుకు వెళ్లి కొన్ని కూరగాయలు తీసుకుని ఇది ఒక 4 సేర్లు, ఇది ఒక 5 సేర్లు, ఇది ఒక 10 సేర్లు తీసుకుని దీనికి అంతా ఎంత లెక్క అంటే అమ్మగారు అయ్యగారు ఇద్దరు కూడా క్యాలిక్యులేటర్ తీసుకుని దాన్ని ఒత్తుతూ ఉంటారు. Now today, what is the state of affairs? You go to the vegetable vendor and then ask for 4 shares of this vegetable, 5 shares of that and 10 of that. What does the total come to? Both the husband and wife pull out their calculators and start pressing the knobs to find out the results. వీరి బుర్రంత క్యాల్కులేటర్ పైన ఆధారపడి ఉండాలి కానీ బుర్ర పైన ఆధారపడలేదు. So all that they have learned is dependent on the calculators, not on their own mental. ఆధునిక విద్యతో క్యాలిక్యులేటర్ కంప్యూటర్స్ అభివృద్ధి కావటం చేత నిజమైనటువంటి బుర్ర పని చేయటం లేదు. Now today's education, today's knowledge has given to you these computers and the calculators. As a result, you have no place for your own Indian calculator. Computer ఉండవచ్చుండే కానీ మన అవసరాన్ని బట్టి చేసుకోవాలి కానీ నిజమైనటువంటి సరుకు మన బుర్రలో నింపుకోవాలి. There is no place for your own innate ability. Of course the calculator and computer have a place, but you should not lose sight of what you yourself. ఈ అభ్యాసాల వల్ల సహజమైన మన తెలివితేటలు కూడా మనం కోల్పోతున్నాం. So because of such tendencies we tend to lose track and lose sight of what we are ourselves possess. ఈనాడు ఎంత డిగ్రీలు మనం పొందినప్పటికీ మనము అధిక విషయాలను అల్పంగా తెలుసుకుంటున్నామే కానీ ఇది సరి అనే డిగ్రీలు కాదు. Now you might certainly acquire any number of degrees, all right. What you are trying to get in the process is far too many things in a limited way. మనం తెలుసుకోవటం అధికంగా తెలుసుకుంటున్నామని అనుకుంటున్నాము కాదు కాదు.
we feel that we are getting to know a lot many things in a great detail. Takku vishayalu ekku telusko idi sariyainatu vidya ekku vishayalu takkuga telusukunte adi vidyaku saarame kaadu. Getting to know too many things in a limited extent, this is not the way of education. What little you know, get to know it in its fullest depth. That should be the indication of true education. Takku vishayalu ekkuga telusko. What little you have to know, get to know it in all. Ettiyaru ekku vishayalu telusukuntunnaru gaani takku daniga telusukuntunnaru in all its detail. Today you find that you are getting to know far too many things about little and little. Okkati rendinappudu dani yokka swaroopanni poornanganey gurtinchukovatam nee yokka vidyaku sariyainatundi balam. Even one or two, what little you wish to know, try to know it in full. కనుక మనము నిత్య జీవితము లోపల నిత్య జీవితానికి సంబంధించినటువంటి కొన్ని కృత్యములు అనగా కామన్ సెన్స్, జనరల్ నాలెడ్జ్, వీటిని మొట్టమొదట మనం పెంచుకోవాలి. సో ఇన్ అవర్ డే టు డే లైఫ్ వి నీడ్ ద ఎయిడ్ అండ్ అసిస్టెన్స్ ఆఫ్ థింగ్స్ లైక్ కామన్ సెన్స్ అండ్ జనరల్ నాలెడ్జ్. ఈనాటి చదువులో కామన్ సెన్స్, జనరల్ నాలెడ్జ్ ఎక్కడా కనిపించటం లేదు. Today's education again you find there is no trace of common sense or general knowledge. Subject lo chuste ranks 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 vastunnayi. If you look at the achievements in the subject proper, they are rank holders. Practical lo chuste zeros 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 aipothunnayi. In practice they are nothing but zeros and zeros. Mana practical lo pradhanamu lekapothe examination lo unnatundi subject amane pradhanam. What is it that's important? What you have to put it into practice or what you have got to master in your exam? Rendintini rendu rekkala vale teechukovali. Both these should be like the two wings that you must get. Rendintini rendu chakramala vale vinyoginchukovali. Both these should be like the two wheels. Jagattu oka vaipuna, vidya oka vaipuna, rendinti yokka sammilitamainatundi yokka swaroopanga manam tayaru kavali. The world on the one hand, knowledge on the other. You should be in between trying to accumulate both in an equal manner. Kaani ee naati vidyarthulu yandu chanchalatvamu adhikanga అయిపోతుండాలి. బట్ టుడే స్టూడెంట్స్ అగైన్ యూ ఫైండ్ దిస్ ట్రేస్ ఆఫ్ ఎక్స్ట్రీమ్ ఒక్క క్షణమైన స్థిరత్వం అనేది వంటిది లేదు. దే కెనాట్ రిమైన్ స్టిల్ ఈవెన్ ఫర్ ఎ సెకండ్. ఈ స్థిరత్వం లేనటువంటి యొక్క విద్యను ఇంకా జగత్తునికి ఏం ఉపకారం చేయగలదు. సో వాట్ దే హావ్ లెర్న్డ్ దే నాట్ స్టడీ అబౌట్ ఇట్. హౌ కెన్ దే బి ఆఫ్ సమ్ యూజ్ టు ది వరల్డ్. ఏది పడితే అదే. వాట్ దే గో ఆఫ్టర్ దట్ ఇస్ ఆల్ ఫర్ దెమ్. ఆ విధంగా ఉండకూడదు. అవేర్నెస్ ఈజ్ లైఫ్. It should not be that way. Awareness is life. It is annanti endukudumo manam telivitetulu kalinchukuntu varuga undali. In everything you must try to know what it's all about. Manaku manam anukuntunnam telivitetulu telivitetulu tho paatu gunam kuda nu daniki sammilitam kavali. We pride ourselves on being intelligent, but in addition to being intelligent you must also have these good qualities. Gunam leni kunte telivitetulu ini nirupayogamainukunti. And your intelligence minus these good qualities is useless. Vidyarthulara, కనుకనే విద్య యొక్క లక్ష్యాన్ని, విద్య యొక్క విశిష్టతను మనం గుర్తించడానికి ప్రప్రథమంలో దానిని పరిశోధన చేయాలి. స్టూడెంట్ ఇన్ ఆర్డర్ టు బి ఏబుల్ టు నో వాట్ విద్య ఈజ్ ఆల్ అబౌట్. విద్య అనగా ఏమిటి? వాట్ ఆర్ ఇట్స్ యూనిక్ ఫీచర్స్? ఎటువంటి విద్యను మనం అభ్యసించాలి? వాట్ ఈజ్ విద్య? వాట్ ఇస్ ద టైప్ ఆఫ్ ఎడ్యుకేషన్ దట్ వి ప్రాసెస్? విద్య యొక్క ప్రమాణములు ఏమిటి? హౌ డస్ వన్ గేజ్ ఆర్ అసెస్ వాట్ వన్ హ్యాస్ లెర్న్? ఎట్టి విద్య మానవ అభ్యుదయంలో తోడ్పడుతుంది? వాట్ ఇస్ దట్ విద్య దట్ లీడ్స్ యూ ఆన్ టు ప్రోగ్రెస్? ప్రస్తుత విద్య వల్ల మనకు కలిగినటువంటి ప్రయోజనం ఏమిటి? అండ్ వాట్ ఇస్ ద రిజల్ట్? ఈ ఐడెంటిటీ మనం గుర్తించినప్పుడే మనం నిజమైన విద్యార్థి కాగలం. వాట్ ఇస్ ద రిజల్ట్ ఆఫ్ ప్రెసెంట్ ఎడ్యుకేషన్? ఇఫ్ యూ కెన్ ఫైండ్ ఆన్సర్స్ టు దీస్ ఫైవ్ క్వశ్చన్స్ యూ హావ్ రియల్లీ అచీవ్డ్ సంథింగ్. ఏదో సబ్జెక్టులు మాత్రమే కంఠస్థం చేసుకుని ఈ క్వశ్చన్ పేపర్ వచ్చినప్పుడు దానికి ఆన్సర్ చేసి దాంట్లో కొన్ని ఫస్ట్ క్లాస్ మార్క్స్ తీసుకున్నంత మాత్రమే తాను విద్యార్థి కాదు. మ్యూరీ బై గెటింగ్ బై హార్ట్ ద లెసన్స్ కంటెయిన్ ఇన్ ద బుక్ అండ్ ట్రైయింగ్ టు ఆన్సర్ దెమ్ ఇన్ ద ఎగ్జామ్ అండ్ గెటింగ్ ఫస్ట్ క్లాస్ మార్క్స్ వన్ కెనాట్ బికమ్ ఎడ్యుకేటెడ్. చదివి వ్రాయ నేర్చిన వారందరూ విద్యావంతులేనా? One who gets to know to read and write, does he become an educated one? కాలేజీల డిగ్రీలను పొంద విద్యావంతుడగున? One who gets degrees in a college, can he be educated? సుజ్ఞానము సుకృతులేని విద్యను సద్విద్యలగున? And that education where you do not have these good qualities and good traits, can it be called education? బ్రతకలేదు పని పశుపక్షులు. ఇఫ్ యూ థింక్ మియర్లీ టు లివ్ ఇస్ ఎడ్యుకేషన్, వాట్ డూ యూ హ్యావ్ టు సే అబౌట్ ద బర్డ్ అండ్ ద యానిమల్స్? ఆర్ దే నాట్ లివింగ్? బ్రతుకుట కోసం కాదు విద్య. ఎడ్యుకేషన్ ఆఫ్ విద్య ఇస్ నాట్ ఫర్ ద సేక్ ఆఫ్ లివింగ్. బ్రతుకు కోసమైతే పశుపక్షులు కూడా బ్రతుకుతున్నాయి. ఇఫ్ ఇట్ ఇస్ ఫర్ ద సేక్ ఆఫ్ లివింగ్, ఈవెన్ యానిమల్స్ అండ్ బర్డ్స్ ఆర్ లివింగ్. కాదు, మానవత్వంలో ఉన్న ఐకవత్యాన్ని మనం పెంచుకోవాలి. దిస్ ఇస్ నాట్ ద కేస్. ఎడ్యుకేషన్ షుడ్ లీడ్ యూ ఆన్ టు అండర్స్టాండ్ దిస్ యూనిటీ అమాంగ్స్ ఆల్ హ్యూమానిటీ.
ఈ యొక్క ఐకమత్యం అనేటువంటిది, ఏకత్వం అనేటువంటిది మనలో లేకపోతే ఈ విద్యలన్నీ కూడా దురుపయోగమైనటువంటి విద్యలే. ఇఫ్ యూ కెనాట్ అండర్స్టాండ్ దిస్ పర్పస్, దిస్ వన్నెస్ ఆఫ్ పర్పస్, దిస్ యూనిటీ దట్ యు మస్ట్ గెట్ టు నో, దేర్ ఇస్ నో యూజ్. మొట్టమొదట మనం కృతజ్ఞతను మనం నేర్చుకోవాలి. దేర్ ఇస్ నో యూజ్ ఆఫ్ ఎనీ ఎడ్యుకేషన్. ఎవరి వలన మనం ఈ స్థాయికి వస్తామో, ఎవరి వల్ల అంత మనం విద్యావంతులం అయిపోతామో అనేటువంటి ఒక సిద్ధను గురించి మనం విచారించాలి. స్టూడెంట్స్, వన్ ఆఫ్ ద థింగ్ దట్ యు మస్ట్ నోట్ ఇస్ వెరీ అవుట్ సెట్ ద సెన్స్ ఆఫ్ గ్రాటిట్యూడ్. టు హూ హెల్ప్ హ్యావ్ వి కమ్ టు దిస్ ప్రెసెంట్ స్టేజ్. మొట్టమొదటి గురువు మీకు తల్లి. యువర్ ఫస్ట్ గురు ఈజ్ యువర్ మదర్. రెండవది తండ్రి. ద సెకండ్ గురు ఈజ్ యువర్ ఫాదర్. మూడవది ఆచార్యుడు. థర్డ్ ఈజ్ ఆచార్య. అనుకునే మాతృదేవో భవ, పితృదేవో భవ, ఆచార్యదేవో భవ. ఈ మూడింటికి సమ్మిళితమైనటువంటి స్వరూపము దైవత్వం. సో యూ టాక్ అబౌట్ ఫస్ట్ ఆఫ్ ఆల్ మదర్, ఫాదర్ అండ్ ఆచార్య. అండ్ వే యూ కెన్ ఫైండ్ ఎ మీటింగ్ పాయింట్ ఇన్ దీస్ త్రీ ఈజ్ గాడ్ హింసెల్ఫ్. కన్న తల్లిదండ్రులకే కృతజ్ఞత ఇవ్వటం లేదు. You are not giving your gratitude, showing your gratitude to your own mother and father. పోషించినటువంటి గురువుకు, బుద్ధి ఇచ్చినటువంటి గురువుకే మనం కృతజ్ఞత ఇవ్వటం లేదు. అండ్ దట్ గురు హూ నరిషెస్ యూ అండ్ ఫాస్టర్స్ యూ, యు ఆర్ నాట్ షోయింగ్ యువర్ గ్రాటిట్యూడ్ టు హిమ్. దైవానికి అసలే కృతజ్ఞత ఇవ్వటం లేదు. నాట్ టు టాక్ ఆఫ్ గాడ్, టు హూమ్ యూ డోంట్ షో ఎనీ ట్రేస్ ఆఫ్ గ్రాటిట్యూడ్. ఇంకా కృతజ్ఞత లేనిటువంటి జీవితము క్రూరత్వమే కానీ మానవత్వం కాదు. సో దిస్ లైఫ్ డివైడ్ ఆఫ్ గ్రాటిట్యూడ్ ఈజ్ నథింగ్ బట్ సార్ట్ ఆఫ్ క్రూయల్టీ. నీరు దాటి తెప్ప నిప్పులో పడవేయు, నేటి చదువులంతా పూట కబులు అన్నారు. నీరు దాటి తెప్ప నిప్పులో పడవేయు. నీరు దాటేంత వరకు తెప్ప కావాలని కోరుతారు. నీరు దాటిన తర్వాత ఆ తెప్పని ఏమైనా కొంచెం భద్రం చేస్తారా, లేదు నిప్పులో వేసేస్తారు. ఇలా వీరి కృతజ్ఞత. ఇట్ ఈస్ అగైన్ సెడ్ దట్ ఎ బోట్ సర్వ్స్ ఇట్స్ పర్పస్ సో లాంగ్ యాజ్ ఇట్ హాస్ టు క్రాస్ ది రివర్ ఆర్ ది వాటర్. వన్స్ యు ఆర్ డన్ విత్ ఇట్, దెన్ యు డు నాట్ నీడ్ ది బోట్, యు టర్న్ టు కన్ఫైన్ ఇట్ టు ఫ్లీ. ఈ నదిని దాటించినటువంటి తెప్పకు మనం ఎంతైనా కూడా కృతజ్ఞతగా ఉండాలి. ఎడ్యుకేషన్ షుడ్ నాట్ దాని భద్రతను మనం చూడాలి. దిస్ బోట్ షుడ్ బి షోన్ ద గ్రాటిట్యూడ్ దట్ ఇట్ డిజర్వ్స్. ఏనాటికి ఎక్కడ ఎప్పుడు ఏ విధమైనటువంటి ఉపకారము దాని వల్ల జరుగుతుందో, ఏ విధమైన పరిస్థితి మనకు వస్తుందో కనుక మనం దేన్ని కూడా అలక్ష్యం చేయకూడదు. నౌ యూ నెవర్ నో అట్ వాట్ పాయింట్ ఆఫ్ టైం, వెన్ అండ్ ఇన్ వాట్ సర్కమ్స్టాన్స్ యూ విల్ బి నీడింగ్ ఇట్ అగైన్. యూ షుడ్ నాట్ కన్సైన్ ఇట్ నియర్లీ దట్ వే. కనుక మనం విద్యను అందించినటువంటి గురువులకు, దేహాన్ని పెంచి పోషించి రక్తాన్ని అందించినటువంటి తల్లిదండ్రులకు జీవితమంతా కృతజ్ఞతలై ఉండాలి. సో ద ఆచార్య ద టీచర్ హూ గివ్స్ యూ దిస్ విద్య, ద మదర్ అండ్ ఫాదర్ హూ హావ్ గివెన్ యూ దిస్ బాడీ అండ్ సస్టైన్డ్ యూ అండ్ ఫాస్టర్డ్ యూ, యూ మస్ట్ షో యువర్ గ్రాటిట్యూడ్ టు దిస్ పీపుల్. ఈనాడు గొప్ప తెలివితేటలు ఉంటున్నాయి కానీ ఆచరణ అంత శూన్యంగా ఉంటుంది. టుడే వన్ టాక్స్ అబౌట్ ఎక్సెసివ్ ఇంటెలిజెన్స్, బట్ ఇన్ ప్రాక్టీస్ ఇట్స్ నథింగ్, నథింగ్ ఇస్ షోన్ ఎట్ ఆల్. పంట పండని భూమి 10 ఎకరములేల, కొంచెమైన చాలు మంచి భూమి. వాట్స్ ద యూజ్ ఆఫ్ హావింగ్ 10 ఏకర్స్ ఆఫ్ ల్యాండ్, ఎ వేస్ట్ ల్యాండ్ విచ్ కెనాట్ బి కల్టివేటెడ్ ఆర్ ఇరిగేటెడ్ ఇట్స్ ఎనఫ్ ఇఫ్ యూ హ్యావ్ ఎ బేర్ పేచ్ ఆఫ్ ప్యాచ్ ఆఫ్ ల్యాండ్ విచ్ ఈస్ ఆఫ్ పర్పస్ అండ్ ఆచరణలో పెట్టి ఇతరులకు ఆదర్శంగా అందించేటువంటి యొక్క కెరియర్ ఒక్కటి చేసినా కూడా చాలు. Now whatever you have got to do, if it is such that you can put it into practice in one or two of them, it's more than enough. Prema swarupulara vidyarthulu adarsha prayanga roopondali, embodiment of love, students should be ideals and models. Kanuka ee roju ekkadaina kuda students vidyarthulu cherithe aa pradeshamu prashantamaina vatavaranamto prakruti kudanu kalakalalaadutu kilikila navvali. So today what you must instead have is, when you have a group of students, it should be peace and harmony, in tune with nature. Kani ee naati vidyarthulu yokka cherika maha bhayankaranga untundadi. But today what you find, when you have a group of students, it's nothing short, it's an indication of danger. Prakruti kudunu kalahinamai pothundadi. Even nature loses all her charm and beauty. Paddhatulu shunyamai pothundadi. And there is absolutely nothing or nothing భద్రతలేనటువంటి ప్రకృతిగా రూపొందుతుండాలి. There is no security and there is no peace. ఇది విద్య యొక్క స్వభావము కాదు, this is not the లక్ష్యము కాదు, this is not the aim and purpose of education. ప్రజా నాయకులు, ప్రజా పోషకులు, ప్రజా సహకారులుగా ఉండవలసినటువంటి విద్యార్థుల యొక్క భావములు ఈనాడు ప్రజలకు అనేక ఇక్కట్లు కలిగించేటువంటి మార్గంలో పెద్ద మార్గం పడుతుండాలి. స్టూడెంట్స్ హూ ఆర్ ద ఫ్యూచర్ లీడర్, who are taught parents, and who are those who must lead others along,
they should not subject the men around them to grief and distress. జీవిత రంగమునకు సంబంధించినటువంటి ప్రతి క్రియను, ప్రతి కళను, ప్రతి సమస్యను కూడాను ఒక విధమైనటువంటి పోషించడానికి, భద్రతనివ్వడానికి విద్యార్థులు కంకణం కట్టుకోవాలి. Students should resolve themselves to undertake such purposeful activities that would aid and assist the essential life-giving processes in society. కనుక విద్యార్థులు అనేక విధమైనటువంటి యొక్క కష్టములకైనా, నష్టములకైనా, దుఃఖములకైనా ఏమాత్రం వెనుకంజి వేయక, మన ధర్మమును రక్షించి, మన విద్యా సంస్థల ఎందుకున్నటువంటి వివేకమును పోషించి, దివ్యమైనటువంటి జ్ఞానాన్ని జగత్తునకు అందించి దైవ స్వరూపానిగా దర్శించడానికి తగిన కృషి చేయాలి. సో వాట్ షుడ్ ద స్టూడెంట్స్ డూ? దే షుడ్ నాట్ లీవ్ ద పాత్ ఆఫ్ ధర్మ. దే షుడ్ నాట్ లూజ్ ద కరేజ్ ఆఫ్ కన్విక్షన్, ఎ సెన్స్ ఆఫ్ పర్పస్, ఎ సెన్స్ ఆఫ్ డెడికేషన్, అండ్ అప్లెస్ అండ్ అప్హోల్డ్ ద హైయెస్ట్ ట్రెడిషన్ and be models and ideals for the world as such to follow. నేను చేసిన ఏ పని అనుకున్నాను నా సమాజములకు మంచిదేనా, నా మిత్రులకు, నా సోదరులకంతా కూడా ఉపకారమైనదేనా అనేటువంటి సద్భావాన్ని చింతించి తాను పనులు ప్రవేశించాలి. What is it that I am attempting to do? Will it be of some use to my fellow beings, to my brothers, to my society? Think thus and then only jump into that. ఈనాటి విజ్ఞానం యొక్క విశిష్టత, ఓహో కావలసినంత బాంబులు తయారు చేస్తుండాలి, ఇది సైన్స్ యొక్క అభివృద్ధి. Today's science, we can equate it with the development of the bomb. పదార్థం యొక్క విజ్ఞానాన్ని అభివృద్ధి గావించుకొని ప్రతి పదార్థాన్ని చిన్న భిన్నం చేస్తుండాలి. The knowledge of matter has certainly been on the increase. Instead, what you're trying to dissect and bifurcate this matter. ఇది ఆటంతో చేరినటువంటి యొక్క టంబ్లర్. Now this tumbler is a conglomeration of atoms. అనేక విధమైనటువంటి ఆటములు చేరి ఈ స్వరూపాన్ని ధరించింది. Atoms of various descriptions have come together to give us this tumbler. దీన్ని ఏకం చేయటము చాలా గొప్ప. Now it's highly creditable to bring all the atoms ఏకం చేయటం వల్లే ఒక టంబ్లర్గా రూపొంది, తద్వారా మనం అనేక విధములుగా ఉపయోగపడుతున్నాం. It is highly creditable to bring all these atoms together to give you this tumbler. And this tumbler is of some use to you now. కాని ఈ సైంటిస్టులు దీన్ని పరిశోధన చేయటం ఈ ఆటమ్స్ అంతా వేరు వేరు చేస్తున్నారు. Now these scientists, through the process of their own experimentation, they are trying to separate out these atoms. ఈ పరిశోధన వల్ల టంబ్లర్ రూపమే క్షీణించిపోతుండాలి. So in this process, the tumbler is losing its identity. ఇంకా మనం దేంతో ఎక్కువ ఉపయోగం చేసుకోవటం? So how can you use the same atoms? అదే విధంగా ఈ ఆటమ్స్ ఏకం చేసి తద్వారా దీని యొక్క పరిశోధన ద్వారా ఉపయోగపడేటువంటి మరింత పదార్థములు అభివృద్ధి సాధించాలి. So in this same manner, you must try and understand the ways and means of bringing the atoms together and trying to come to a situation where జీవితానికి ఉపయోగకరమైనటువంటి యొక్క పదార్థములు అధికంగా ఉత్పత్తి గావించాలి. The resultant products would be of benefit and use to you, which will assist you in your day-to-day life. కానీ ఈ ఉత్పత్తి లక్షణం ఏమాత్రమూ మనకు కనిపించడం లేదు. Today, there is no indication of such progressive activity. Expenses జాస్తి, ప్రొడక్షన్ తక్కువ. Expenses are on the increase, but production is on the decrease. So, ఇది విద్య యొక్క సరైనటువంటి లక్షణం కాదు. This again is not the true indication. అనేటువంటి వాళ్ళు ఎక్కువ ఉత్పత్తి తక్కువ ఖర్చును ఈ విధంగా నిరూపించాలి. True students are those who try to bring come out with more of produce and less of expense. మనము ధనమును అధికంగా వ్యర్థం గావించరాదు. షుడ్ నాట్ వేస్ట్ అవే స్పెషల్ అవే వెల్త్ అన్నెసరీ. నేను నీ స్వార్థం నిమిత్తమై, నీ పరిశోధన నిమిత్తమై లక్షలని వినియోగం చేసి సమాజమునకు అనేక అపకారములు గావించిన వాడు అవుతావు. టు మీట్ యువర్ ఓన్ సెల్ఫిష్ ఎండ్స్ యు వేస్ట్ అండ్ స్పెండ్ ద మనీ, బట్ యు ఆర్ నాట్ బీయింగ్ ఆఫ్ ఎనీ యూజ్ టు సొసైటీ. సింపుల్ లైఫ్ అండ్ హై స్టడీ. సింపుల్ లైఫ్ అండ్ హై థింకింగ్ దిస్ ఇస్ కాల్డ్ ఫర్. ఈ హై థింకింగ్ గా ఉంటుండాలి, కానీ ఈనాడు లో థింకింగ్ high living. But today what you have is low thinking and high living. ఇది విద్యార్థుల యొక్క లక్షణం కాదు. This again is not the true indication. తల్లిదండ్రులు అంబరి తాగి అనేక విధములుగా పట్టుండి పొట్టగా ఎండించుకుని వీరిని పోషిస్తూ ఉంటుంటే తల్లిదండ్రులకైనా కూడా కొంతవరకు సహకారులుగా లేకుండా సహాయం చేయక వీరు చక్కగా నీటుగా డ్రెస్సులు వేసి ఇష్టం వచ్చినట్టు సంచరిస్తుంటారు. ఇది నిజమైనటువంటి కృతజ్ఞతన. The parents for their part undergo any number of difficulties and troubles. They even forego their 2 square meals a day so that you may benefit and prosper. What do? You dress yourself up in a luxurious way and do not care anything for your parents. విద్యార్థులారా, మీరు కాలం చాలా ప్రధానమైనటువంటిది. And then again, students, time is of the essence for you. నది జలము, నరుని యవ్వనము తిరిగి వెనుకకు రాదు. It is again said that the flow of a river
cannot be turned back. He also, manchi golden age, pavitramainatuvanti vayasu idi. So also the youth of an individual cannot be brought back. Ee vayasuni meeru vrutha chesukokandi. Now this age of yours is sacred and full of shaktamu gavinchukuneetundi pavitra karmala meeru cheyandi. Full of strength and vitality, use that for the sake. Samajamulo praveshinchandi. Jump into society. Toti manavulaku sahakaruluga meeru panam cheyandi. Try and be of some use to your fellow beings. Kevalamu swarthaparulai, ahankaramarulai, kevalamu oka vidhamainatundi mruga swaroopuluga meeru krurathvanni pondakandi. Do not become akin to the animals where cruelty is to the poor, where by furthering your selfishness and ego. Enta twaraga manam vidyanu abhyasinchi, enta twaraga unnata vruttinulai samajamlo praveshinchali aneetvanti oka utsahanni meeru penchukovali. You must have that enthusiasm and zeal. And you must be waiting for a moment when you can plunge into society for constructive purposes. Edo alpamainatuvanti vishayalato kevalamu ajnanamayamainatuvanti manastho ee cycle lo praveshinchi kaalanni vyartham cheyinchukoni sakalamlo manam pass kaakunda inka rendu samvatsaralanu penchukoni enta kaalam enta vyartamu inka dharam enta vyartamu karmalu enta vyartamu mana manasu enta vyartamaipothundo deenni meeru gurtinchali. You try to understand that nothing is really going to be yours by clinging to false notions, by not giving the due importance that you must give to the time at your disposal, the money at your disposal, and this process of education that's at your disposal. Try to get out of it in a fruitful way. Don't sit down for 2 years and waste your time. నీకున్నటువంటి సమస్యలను ఎవరివల్ల తీర్చుకోవాలనుకుంటారో వారి దగ్గరికి శాంతంగా వెళ్లి చక్కగా వినయ విజేతలతో ఆ సరైన సమస్యలను మీరు పరిహారం గావించుకోవడానికి తగిన మార్గాన్ని అవలంబించాలి. కానీ విరుద్ధమైనటువంటి మార్గాన్ని అవలంబిస్తే మీ సమస్యలు ఏమాత్రం కూడా తీరవు. ఇఫ్ యూ హ్యావ్ ఎనీ ప్రాబ్లమ్స్ ఆర్ డిఫికల్టీస్, గో టు దోస్ ఇండివిజువల్స్ హూ యూ థింక్ కెన్ సాల్వ్ దెమ్ ఫర్ యూ. డోంట్ రిసార్ట్ టు ఎడ్యుకేషన్ అండ్ వయలెన్స్. దిస్ ఈజ్ నాట్ ద వే అగైన్. ఈనాడు చదువుకున్నటువంటి వారి కంటే చదువులేనిటువంటి వారే విజ్ఞతను అభివృద్ధి పరుచుకుంటున్నారు. టుడే యూ ఫైండ్ దట్ కంపేర్డ్ టు దోస్ హూ ఆర్ ఎడ్యుకేటెడ్, ద వన్ హూ ఇస్ నాట్ ఎడ్యుకేటెడ్ ఈజ్ ఎ బెటర్ ఇండివిజువల్. కనుకనే పూర్వకాలంలో చెప్పేటువంటి వారు పెద్దలు చదువుకున్న వాడి కంటే చాకల వాడు మేలు అని. దట్ వై ఇన్ కీపింగ్ విత్ దిస్ ఇట్ యూస్ టు బి సెడ్ ఇన్ ద గుడ్ ఓల్డ్ డేస్ దట్ కంపేర్డ్ టు ఎన్ ఎడ్యుకేటెడ్ ఇండివిజువల్ ఎ వాషర్మన్ ఎ ధోబి ఇస్ ఫార్ బెటర్. ధోబి ఎంత తెలివో మీకు బాగా తెలుసు. నౌ యూ నో ఓన్లీ టూ వెల్ how clever a dhobi is. Hostel lo 400 mandi pillalu unte 400 mandi pillala yokka battalu kodanu okka chaatala teesukopothadu vaadu ye pustakamlo raasukodu inta pustakamlo raasukuntadu. Now there are 400 students living in a hostel. There is only one dhobi and he takes the clothes of all these 400 students. He does not detail in any book the clothes given by each individual. Yappa telivitegal galavaadu anukuneetundi vidyarthi రెండు షర్ట్లు ఒక ప్యాంటు ఒక కర్చీ వేసుకుంటే నోట్ బుక్ లో రాసుకుంటాడు. ద ధోబి మియర్లీ స్టోర్స్ ఇట్ అప్ ఇన్ హిస్ మెమరీ ఇన్ హిస్ మైండ్. బట్ ద స్టూడెంట్ హూ ఇస్ ఫార్ మోర్ ఎడ్యుకేటెడ్ వాట్ డస్ హీ డూ? హీ నోట్స్ డౌన్ ఇన్ ఎ నోట్ బుక్ టూ షర్ట్స్ టూ ప్యాంట్స్ వన్ హ్యాంకీ అండ్ థింగ్స్ లైక్ దట్ యూ హావ్ గివెన్ టు ద ధోబి. వీడి చదువు కాగితాలు వేస్ట్, రాత వేస్ట్, డబ్బు వేస్ట్. Now this chap, education, it's a waste of money, a waste of paper, and waste of his intelligence. కనుకని తెలివితేటలు పెంచుకోవటం గొప్పతనం కాదు. ఈ తెలివితేటల లోపల చాకలవాడి కూడా ఉంది తెలివితేటలు. కానీ తెలివితేటలతో పాటు గుణమును కూడా అభివృద్ధి పరచుకోవాలి. సో ఇట్స్ నాట్ నియర్లీ దట్ యూ ఫర్దర్ యువర్ ఇంటెలిజెన్స్ ఆర్ యూ టెన్ టు బికమ్ మోర్ క్లెవర్. యూ షుడ్ ఆల్సో హ్యావ్ యువర్ గుణ, ద గుడ్ క్వాలిటీస్ ఆల్సో. కనుక విద్యార్థులారా, మనం ఏదో పిఏలు ఎంఏలు బీకాములు పాస్ చేశామని చెప్పని మనం విర్రవీగరాదు. Students, we should not pride ourselves and become arrogant by merely getting a BA degree or passing some equivalent. Yamainatuvanti vidya yokka swaroopamu sadgunambulu sadbuddhi satyanirati bhakti kramashiksha kartavya palanamu nerpunade vidya vidyarthi nervavalayu. Truly speaking, true education consists in conferring on you good qualities, noble traits, and all the virtues that one can think of. Bhakti, discipline, and a set of a code of conduct. This is the purpose of education, and this is what a true student should aspire for. Mana vidyanu samajamlo kharchu pettali. Our education should be spent for our fellow beings in the society.
సోమరత్వానికి ఇవ్వకుండా సోహం తత్వానికి మనం ఖర్చు పెట్టాలి. యూ షుడ్ స్పెండ్ యువర్ ఎడ్యుకేషన్ నాట్ ఫర్ ఫర్దరింగ్ లేజినెస్ బట్ టు అండర్స్టాండ్ యువర్ సెల్ఫ్. సోహతత్వం వ్యక్తిగా మనం జీవించకుండా సమస్యలో మన జీవితాన్ని అంకితం గావించాలి. Not to lead a life in shelter, instead live a life amongst the others in the society. Kanuka vidyarthulaitundi kevalamu saraswati swaroopuluga nirupinchali. So students again should be the very embodiment of saraswati. Ee saraswati yokka tattvamu enta pavitramainatundo meeru gurtinchukodaniki konukovali. You should also try to understand the sacred meaning attached to the nature of saraswati. Mana university vidyarthulandaru kodanu ఆదర్శవంతమైన విద్యార్థులుగా తయారై భారతదేశమునకు తగినటువంటి ఉన్నత విద్యను కూడా అందించడానికి తగిన కంకణం కట్టుకోవాలి. ఆల్ ఆఫ్ స్టూడెంట్స్ బిలాంగింగ్ టు ఆర్ యూనివర్సిటీ షుడ్ బి సచ్ హాస్ టు బికమ్ మోడల్స్ అండ్ ఐడియల్స్ ఫర్ ద రెస్ట్ ఆఫ్ ది కంట్రీ. ప్రపంచంలో ఎక్కడ చూసినా అశాంతి అశాంతి అశాంతి. దిస్ షుడ్ బి ది రిజాల్వ్ దట్ దే షుడ్ టేక్ అపాన్ దెమ్సెల్వ్స్. బలము ఆందోళన. Where I see around you today, nothing but agitation and violence. Market ku pane kunte vyakti intiki vacchent varaku bhayame. A person who goes to the market till he returns, you are given to a state school of fear. School ku pane kunte pita intiki vacchent varaku bhayame. A child who goes to school till it returns, you are anxious. Vidyaka sthiti perigipoyindi kani danito paatu bhayam kudanu bhayantulu kudanu perigipothunnayi. You might say the education has progressed, but alongside also has progressed fear and anxiety. ఈ యొక్క చెడ్డ పేరును మీరు నిర్మూలన చేయాలి. యు మస్ట్ ట్రై. విద్యార్థు అనేటువంటిది కేవలం భద్రతను అందించేటువంటి వారు. యు మస్ట్ ట్రై అండ్ పుట్ సచ్ సెన్స్ ఆఫ్ ఫియర్ అండ్ యాంగ్జైటీ టు ఎ డిస్కౌంట్. ఒక విధమైనటువంటి వెన్ను వెంపు వలె ఆదరించేటువంటి వారు. స్టూడెంట్ షుడ్ బికమ్ ద బ్యాక్ బోన్ ఆఫ్ సొసైటీ షుడ్ బ్రింగ్ ఎలిమెంట్ ఆఫ్ సెక్యూరిటీ సార్థకతను మీరు సాధించడానికి కంకణం కట్టుకోవాలి. ట్రై అండ్ అచీవ్ దిస్ పర్పస్ దట్ షుడ్ బి యువర్ రిజాల్వ్ టుడే. సత్సాయి ఇన్స్టిట్యూట్ విద్యార్థులంటే ఎక్కడ పోయినప్పటికీ వీరి ఆటలు వీరి మాటలు వీరి పాటలే ఒక పవిత్రతను అందించాలి. సత్సాయి స్టూడెంట్స్ వేర్ ఆర్ దే మే గో దే హ్యాబిట్స్ దే బిహేవియర్ దే డిమెనర్ ఎవ్రీథింగ్ షుడ్ బి సచ్. కేవలం హాస్టల్లో ఉండినంత వరకు మాత్రమే వాళ్ల డిసిప్లిన్ డివోషన్ డ్యూటీస్ సక్రమంగా జరిపి కాలేజీలో ఉండినంత వరకే వారి డిసిప్లిన్ డ్యూటీ ఈ యొక్క దీన్ని సక్రమంగా జరిపి బయట పోయిన తక్షణమే తక్షణం మార్పు చెందితే ఇది కేవలం ఒక హాస్యాస్పదంగా ఉంటుంది. షుడ్ బి సజెస్టివ్ ఆఫ్ ద ఫ్యాక్ట్ దట్ ఆర్ స్టూడెంట్స్ ఆఫ్ ది సొసైటీ యూనివర్సిటీ బై బీయింగ్ డిసిప్లిన్ బై బీయింగ్ గుడ్ సో లాంగ్ యాజ్ యూఆర్ ఇన్ ద హాస్టల్ ఇన్ ద కాలేజ్ అండ్ వన్స్ యూ గో అవుట్ యూఆర్ గివెన్ టు యువర్ ఓన్ ఫ్రీ వేస్ ఇట్ ఈస్ అ రిడిక్యులస్ స్టేట్ ఆఫ్ అఫైర్. ఇది నిజంగా విద్యార్థికి తగినటువంటి ఘనత కాదు. Now this is not a credit to be given to a student. ఇది అవివేకుడి లక్షణాలు. This is the quality of an ignorant. కేవలం డిగ్రీ తీసుకున్నటువంటి విద్యార్థిని చెప్పడం కూడా నువ్వు సిగ్గులు చేయడు. It is even a shameful thing to say that such an individual has got a degree. అలాంటి చెడ్డ పేరును మాత్రం తెచ్చుకోకండి. You should never get such a bad name. ఎక్కడికి పోయినప్పటికీ మీ యొక్క వినయ విధేయతను చూచి అలానే సత్యసాయి ఇన్స్టిట్యూట్ విద్యార్థి అనేటువంటి చెప్పకుండా వారికి తెలుసుకునే పరిస్థితికి మీరు రావాలి. వేర్ ఆర్ యూ మే గో పీపుల్ షుడ్ నో through your sense of humility and your sense of purpose that you are a student of the Sattai University. ఇక్కడి నుంచి మీరు పోయిన తర్వాత స్ట్రీట్ లైట్స్ గా మీరు తయారు కావాలి. స్ట్రీట్ డాగ్స్ గా తయారు కాకూడదు. After you have gone from here, you should be like the street lights, not like the street dogs. అందువలననే మన వైస్ ఛాన్సలర్ మీకు అనేక విధములైన తైత్తర ఉపనిషత్తు లోపల శిక్షావల్లి అనేటువంటి దాంట్లో ఉండేటువంటి యొక్క ప్రామిస్ లు మీకు అందిస్తూ వచ్చాడు. It's in tune with this high ideal that our Vice Chancellor was communicating to you the commandments contained in the Taittiriya Upanishad. Kanuka, meeru ee vayasulo maroka vishayanni kuda meeku andinchavalsi vastundi. Mana Vice Chancellor Dr. Gokak meeku andariki telisinatundi vaade. Now, in the present juncture, there is one other thing that has to be communicated to you. Our Vice Chancellor Dr. V.K. Gokak is known to all. అతనికి ఇప్పుడు డైమండ్ జూబ్లీ 75వ సంవత్సరం. He is now in his 75th year, the Diamond Jubilee year. ఈ వయసులో మానసికంగా శారీరకంగా ఎంతో ప్రశాంతంగా విశ్రాంతిగా ఉండవలసినటువంటి వ్యక్తి. At this age, one would normally look forward to a life of retirement, of peace and comfort and serenity.
కానీ అతని యొక్క భక్తి ప్రపత్తులు ఉన్నత స్థాయి ఎందు ఉండటం చేత మన ఇన్స్టిట్యూట్ లోపల అతను ఒక వైస్ ఛాన్సలర్ గా ఉండడానికి అంగీకరించి రాత్రింపగలు క్లర్క్స్ అయినా కూడా తెల్లవారి 10 గంటల నుంచి సాయంకాలం 4:30 గంటల వరకు పనిచేసి వారు వెళ్లిపోతుంటారు. కానీ గోకా పట్టు చేయకుండా తెల్లవారి మొదలు రాత్రి వరకు కూడా తమ పనిని తాను విశ్రాంతి లేకుండా చేస్తూ ఉంటాడు. బట్ బికాస్ ఆఫ్ హిస్ సెన్స్ ఆఫ్ డివోషన్ అండ్ ఫెయిత్ అండ్ కన్విక్షన్ హీ హాస్ అండర్టేకెన్ దిస్ టాస్క్ ఆఫ్ బీయింగ్ ద వైస్ ఛాన్సలర్ ఆఫ్ దిస్ యూనివర్సిటీ అండ్ హీ హాస్ నాట్ స్పేర్డ్ ఎనీ ఎఫర్ట్ ఫ్రమ్ హిస్ సైడ్. He has been toiling day and night in a continuous manner. Even the pure tend to work only between 10 a.m. and 4 p.m. But not so Goka. Whoever sees God aneetvanti oka dinini tana sarthakam chesukuntu vastunnadu. He has verily brought home the truth contained in the statement, service is God. Atanu ee institute ku entano samapadi pani chestunnadu. And for the sake of this institute, he has been toiling day and night. Relentlessly. అనేక మందికి మీకు తెలియకుండా ఉండవచ్చును, మన యొక్క ఇన్స్టిట్యూట్ లోపల పనిచేస్తున్నాడే కానీ ఒక్క రాగి నయా పైసానన్నా తాను తీసుకోవటం లేదు. There are many here who may not know this fact. Dr. Gopath is working in the institute all right, but he is not claiming even one copper coin. ఇది నా మహాభాగ్యము అని భావించి తాను నిద్రాహారములు కూడాను మాని అనేక పర్యాలు ఢిల్లీకి పోవటము తిరిగి రావటము విషయాన్ని చక్కగా విచారించటము దాని క్రమశిక్షణ లోపల ఈ ఇన్స్టిట్యూట్ నడపడానికి తగిన కృషి చేస్తున్నాడు. దిస్ ఈస్ మై గ్రేట్ గుడ్ ఫార్చ్యూన్, దిస్ ఈస్ వాట్ హీ కీప్ సేయింగ్. అండ్ టైమ్ అండ్ అగైన్ యాజ్ అండ్ వెన్ నెసెసరీ హీ డస్ నాట్ హెసిటేట్ టు గో అవుట్ అండర్టేక్ ట్రావెల్ ఈవెన్ ఇన్ ప్లేస్ లైక్ ఢిల్లీ, కమ్ బ్యాక్ అండ్ దెన్ ట్రై టు పుట్ into action all that he feels is good and noble for this university. Anadu Krishna Devarayalu allasani pettanaku kankanalu dharinchinappudu atanu cheptadu ee bahubhushanamulu kaadu naaku nijamainatuvanti yokka daivanukramaneetuvanti bhushanamee naa yokka kankanam annadu. Now in those days, in the days gone by, in the court of Krishna Devaraya, when an individual by name allasani pettana was honored by the king with the gift of a gold ring, a gold chain in his hand, అదే విధంగానే మన యొక్క గోకాకు పద్మభూషణ అనేటువంటి యొక్క టైటిల్ కూడా వచ్చింది. But this Alasani Pedda said, this is not what I seek to get, O Lord. The Lord's grace is what I really cherish. గోకాకు అనేటువంటి పద్మమునకు దైవానుగ్రహమే భూషణము అనేటువంటి రతిగా ఉంది. In the same manner, Dr. Gopath is the recipient of this title of Padma Bhushan. Now here Padma the lotus is Gokak. Kani aa bhushanalanta ataniki bhushanalaga levu, daivanam pondalani atanu anek vidhamuluga sadhana kuda chestunnadu. And this bhushana is like the title, the ornament to this lotus of Gokak. But he does not aspire for it. He does not want this worldly ornament. He wants the ornament of the grace of God. Kanaka ee naadu daivanugraham aneetvantidi ఒక భూషణంగా అతనికి అలంకరింపజే తలంచి ట్రస్ట్ వారు కూడాను కొన్ని విధమైనటువంటి యొక్క బాధ్యతలు నా పైన పెట్టారు. నా ఇన్ ట్యూన్ విత్ దిస్ ఫీలింగ్ ఆఫ్ హిస్ దట్ వాట్ హీ చెరిషెస్ మోస్ట్ ఈజ్ ద గ్రేస్ ఆఫ్ గాడ్, ద ట్రస్ట్ పీపుల్ హ్యావ్ గివెన్ టు మీ ద రెస్పాన్సిబిలిటీ ఆఫ్ సూటబుల్లీ రెస్పాండింగ్ టు వాట్ డాక్టర్ గోపాక్ విషస్. కేవలము కృష్ణుడు 3 కంకణాలు కట్టాడట. ఇట్ ఈస్ సెడ్ దట్ కృష్ణ టైడ్ ఎ మియర్ 3 కంకణ ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే ఒక కంకణ. నౌ ద సింబాలిక్ కంకణ విచ్ ఇస్ టైడ్ రౌండ్ వన్స్ ఆర్మ్ ఇస్ టు అప్లిఫ్ట్ ధర్మ పరిత్రాణాయ సాధూనాం వినాశాయ సుశ్రుతం ధర్మ సంస్థాపనార్థాయ. అదే మొదటి కంకణ. ద ఫస్ట్ కంకణ, ద ఫస్ట్ రిజాల్వ్ అండర్టేకెన్ బై కృష్ణ ఇస్ అనన్యాశ్చింతయంతో మాం యే జనాం పర్యుపాస్తే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. The first kankha was to uplift dharma, to come to the aid of those who are in need of help. Mochayishyami masucha ani moodava kankanam. The second one and the third one deal with conferring moksha. Kanuka bhagavantu kuda konni kankanalu kattukoni vastuntadu. So here you find that even God comes taking upon himself a certain set of samajaniki manchi pillalanu andinchali anetunti kankanam okati. Now the first resolve in the present day context is the society should be given worthy individuals. Daivanugrahanni pondali aneetundi maroka deeksha kankanam. The second resolve is to secure the grace of God.
ఈ రెండు కంకణాలు మన గోకాకు ధరిస్తున్నాడు. These are the two regals that Dr. Gokak has today. కనుక అతని పని స్వామికి ఎంతో సంతృప్తిగా కూడా ఉంటుండాలి. సో వాట్ ఎవర్ హీ హాస్ డన్ హాస్ గివెన్ ఇమెన్స్ సాటిస్ఫాక్షన్ అండ్ ప్లెజర్ టు స్వామి. అలాంటి శక్తివంతుడు అనేటువంటిది తెలిస్తే యూజీసీ గ్రాంట్ కమిషన్ కూడాను అతనికి స్పెషల్ గా 3 సంవత్సరాలు ఇక్కడ నియమించారు. ద యూజీసీ గ్రాంట్ కమిషన్ ఫుల్లీ అవేర్ ఆఫ్ డాక్టర్ గోపాల్ కేపబిలిటీ అండ్ కెపాసిటీ హాస్ గివెన్ హిమ్ ఎ టర్మ్ ఆఫ్ 3 ఇయర్స్ యాజ్ ఎ వైస్ చాన్సలర్. అందులో చిన్న పుట్టును పెంచడం అనేటువంటిది చాలా కష్టం. నౌ హియర్ అగైన్ ఇట్స్ రాదర్ డిఫికల్ట్ టు ఫండ్ టు బ్రింగ్ అప్ ఎ స్మాల్ టైనీ ఇన్స్టిట్యూట్ 2 సంవత్సరాలు బిడ్డ. Now our institute is a 2-year-old child. ఈ బిడ్డకు ఎట్టి ప్రమాదములు ఎట్టి రోగములు రాకుండా చూసుకోవాలంటే చాలా బాధ్యతతో కూడినటువంటి. Now it's a great responsibility to see that this child does not come to any harm or distress. అయితే అతనికి తగినట్టుగా రాములకు లక్ష్మణుడు ఉండినట్టుగా మన చక్రవర్తి కూడాను ప్రియస్తారు ఒకరికొకరు అన్యోన్యంగా అనుకూలంగా పనిచేస్తూ వచ్చారు. But then again, like Lakshmana was there for Rama, here also today we have the registrar Chakravarti assisting Gokak in his responsibility. వీరికి తగినట్టుగా కూడాను మన స్టాఫ్ మెంబర్స్ కూడాను చాలా మంచి వారిగానే ఉంటున్నారు. అండ్ ఆల్సో ఇన్ కీపింగ్ విత్ ద ప్రెసెంట్ సెటప్ అవర్ స్టాఫ్ మెంబర్స్ ఆర్ ఆల్సో ఎక్స్ట్రీమ్లీ గుడ్. అండ్ కేవలం స్టాఫ్ మెంబర్స్ మాత్రమే కాదు స్టూడెంట్స్ కూడా చాలా బంగారం వంటి వారిగా ఉన్నారు. It's not just the staff members who are good and noble. Even the students are pure gold. Niyamga manu chepparante ilanti vidyarthulu ilanti staff ilanti registraru ilanti controlleru ilanti vice chancellor chikkamu chaala adrushtam ane cheppali. If you get down to the actuality of things, it's certainly a great bit of fortune that we have such students, such staff members, such a controller, such a registrar, and such a vice chancellor. Trigunam Tridalakaram Trivetram Chityayudam Trijanma Pava Samvaram Eka Bilvam Sivarpanam. E Vidyarthuru, E Staff, E Controller, E Registrar, E Yokka Vice Chancellor, Andarkunu Bhagavat Prityarthanga Arpitamaini Kuntivaru. So here, these students, these staff members, the controller, the registrar, and the VC, they have this uppermost in their mind. They have offered themselves in the service of God, to please God. Kanuka ee naadu atanki bhagavat anugraha kankanam aneetundi danni darimpu chestunnaru trust varu. So today the trust people are giving to him this kankana, this resolve. Idi kevalam aadambaram ani kaani leka oka vidhamainatundi okka santrupti kosam ani kaani kaadu idi premapurvakanga cheseetundi. The trust people are conferring on him this is not for the sake of exhibitionism or for act of pomposity, but just a case of a sincere feeling, a sincere appreciation of all the services. Now even Gokak to this second does not know about this. కనుక స్వామి ఈనాడు స్వామి ప్రేమ కంకణం అనేటువంటి దాన్ని అనుగ్రహం కంకణం అనేటువంటి దాన్ని గోకాకు అందిస్తున్నారు. సో టుడే స్వామి ఈజ్ గివింగ్ టు గోకాక్ దిస్ అనుగ్రహ కంకణ, ద ప్రేమ కంకణ.